దానవులు. ఓకే, దేవతల యొక్క మరియు దానవుల యొక్క వారి యొక్క వారి సంపద ఏమిటి అనేది ఈ అధ్యాయంలో మనకి కృష్ణ భగవానుడు చక్కగా విశదీకరించి చెప్తారు. ఈ అధ్యాయం మిగతా చాలా అధ్యాయాలతో పోల్చుకుంటే చాలా సరళమైన భాషలో ఉంటది. కృష్ణ భగవానుడు ఆయన శ్లోకం ద్వారానే, ఆయన అందులో వచ్చిన ప్రభుపాదుల వారు రాసిన ఆ ట్రాన్స్లేషన్ ద్వారానే మనకి ఈజీగా అర్థమవుతుంది అనమాట. సో 2 రకాలైన గుణాలు మనం ఇక్కడ చూడబోతున్నాము. ఏమిటవి? దైవీ సంపత్తి ప్లస్ ఆసురిక సంపత్తి. ఈ 2 రకాలైన విషయాలు మనం ఈరోజు చర్చించుకోబోతున్నాం. సో మొదటి శ్లోకానికి వెళదాం. మొదటి శ్లోకంలో శ్రీకృష్ణ భగవానుడు ఏం చెప్తున్నాడో మనం చూద్దాం. ఇంకొకసారి గుర్తుపెట్టుకోండి, ఈ అధ్యాయంలో మనం ఏం నేర్చుకోబోతున్నాం? దైవీ సంపద అంటే ఏమిటి, ఆసురికమైన లక్షణాలు ఏమిటి, ఈ 2 రకాల లక్షణాల గురించి కృష్ణ భగవానుడు మనకి ఈ అధ్యాయంలో తెలియబోతున్నారు. సో మొదట నేను ఈ అధ్యాయాన్ని ఎలా ఎక్స్ప్లెయిన్ చేశారో కృష్ణ భగవానుడు మీకు నేను డివైడ్ చేసి చెప్తాను. శ్లోకం 1, 3 కలిపి ఇక్కడే ఉంది. ఈ 3 శ్లోకాల్లో కృష్ణ భగవానుడు మనకి దైవీ సంపద గురించి చెబుతున్నారు. అంటే దైవత్వంలో, సత్వగుణంలో ఉన్న వారి లక్షణాలు ఎలా ఉంటాయి. 26 లక్షణాలు చెప్పారనమాట కృష్ణ భగవానుడు. ఈ 26 లక్షణాలు మనం చూసుకోవచ్చు, కంపేర్ చేసుకుని మనలో ఎన్ని లక్షణాలు ఉన్నాయి, ఇంకా ఎన్ని లక్షణాల కోసం మనం ప్రయత్నం చేయాలి అని ఒకసారి మనం చర్చలో మనం డిస్కస్ చేసుకోవచ్చు. సో మొదటి 3 శ్లోకాలు దైవీ సంపద గురించి కృష్ణ భగవానుడు అర్జునుడికి వివరిస్తారు. తర్వాత 4వ శ్లోకం నుంచి 9వ శ్లోకం వరకు దానికి ఆపోజిట్ దానవ గుణాలు, ఆసురి గుణాలు. ఆసురి గుణాలు ఏంటి, దానవులు రాక్షస గుణాలు ఏమిటి అవి ఎక్స్ప్లెయిన్ చేస్తారు. ఎన్నో శ్లోకం? 4 నుంచి 9 వరకు. తర్వాత 10వ శ్లోకం నుంచి 18వ శ్లోకం వరకు, 10 నుంచి 18వ శ్లోకం వరకు కృష్ణ భగవానుడు మనకి ఏం ఏజం చెప్తారు, ఇటువంటి స్వభావం ఉండటం వలన వచ్చే రిజల్ట్స్ ఏమిటి, దానివల్ల వచ్చే ఫలితాలు, ఈ గుణాల వలన ఈ గుణాల వల్ల వాళ్ళు చేసే యాక్టివిటీస్ 10 నుంచి 18 వరకు వాళ్ళ యొక్క కార్యక్రమాలు ఎలా ఉంటాయి, ఈ ఆసురిక గుణంలో ఉన్న వాళ్ళ లక్షణాలు, వాళ్ళ యొక్క కార్యక్రమాలు, ఎటువంటి కార్యక్రమాలు వాళ్ళు చేస్తారు అని కృష్ణ భగవానుడు ఎక్స్ప్లెయిన్ చేస్తారనమాట 18వ శ్లోకం. తర్వాత 19 నుంచి 22 ఈ శ్లోకాలలో కృష్ణ భగవానుడు ఏమని చెప్తారంటే మనకి ఈ గుణాలు ఉండటం వల్ల వచ్చే ఫలితాలు ఏమిటి, ఇటువంటి గుణాల్లో ఉండే మనుషులు వాళ్ళకి వచ్చే ఫలితాలు ఏమిటి, ఇవి కృష్ణ భగవానుడు ఇందులో ఎక్స్ప్లెయిన్ చేస్తారు. లాస్ట్ 2 శ్లోకాల్లో 23, 24 శ్లోకాల్లో మనకి ఏమంటే మనం ఏది డిసైడ్ చేసుకోవాలి, నిర్ణయం మన మీద వదిలేస్తారన్నమాట. మీరు దైవీ సంపద కావాలా లేదా ఆసురికి భావనతో జీవనం గడపాలా అనేది మన పైన మనకి వదిలేస్తారనమాట. ఇవి ఈ రకంగా ఈ అధ్యాయంలో కృష్ణ భగవానుడు మనకి వివరించి చెప్తారు. మొదటి 3 శ్లోకాలు దైవీ సంపద గురించి చెప్పారనమాట. ఈ దైవీ సంపద చూసే ముందు మీకు ఒక చిన్న ఉదాహరణ ఇస్తా. ఈ రోజు చాలా మనం లైఫ్ ఎగ్జాంపుల్స్ చూసుకోవచ్చు, ఎందుకంటే ఈ లక్షణాలన్నీ మనకి చాలా సులభంగా అర్థమవుతాయి. ఈ ఎగ్జాంపుల్ ఏంటంటే సత్యయుగం. మనకు తెలుసు కదా 4 యుగాలు ఉన్నాయని. ఆ 4 యుగాలు సత్యయుగం, త్రేతాయుగం, ద్వాపర యుగం, కలియుగం. సత్యయుగంలో ఈ అసురులు, దేవతలు, దానవులు ఇద్దరు వేరు లోకాల్లో ఉండేవారంట. అవును కదా, సత్యయుగంలో వాళ్ళు వేరు లోకాల్లో ఉండేవారు. దానవులు ఒక లోకంలో ఉండేవారు, దేవతలు వేరే ఒక లోకంలో ఉండేవారు, 2 లోకాల్లో ఉండేవారు. తర్వాత యుగం వచ్చేసరికి, ఓకే వాయిస్ ఈజ్ నాట్ క్లియర్, ఓకే లెట్ మీ చెక్. ఓకేనా, ఈజ్ మై వాయిస్ ఓకే? ఓకే, థ్యాంక్ యూ. తర్వాత యుగమైన థ్యాంక్ యూ అద్వైత్. తర్వాత యుగమైన త్రేతాయుగం, శ్రీరాములు వారు వచ్చిన ఆ యుగంలో దానవులు, దేవతలు ఇద్దరు 2 స్వభావాలు కలుపుకున్న మనుషులు ఒకే లోకంలో ఉండేవారు. అంటే శ్రీరాములు వారు మరియు రావణాసురుడు ఇద్దరు కలిపి ఇక్కడే ఈ భూలోకంలోనే నివసించారు. అంటే వేరు లోకాల్లో ఉండే దానవ ప్రవృత్తి ఇదే లోకంలోకి వచ్చేసింది అనమాట. ఏ యుగానికి? త్రేతాయుగం వచ్చేసరికి. ఇంకా ద్వాపర యుగం వచ్చేసరికి ఈ దానవత్వం అనేది ఎక్కడికి వచ్చింది? ఒకే కుటుంబంలోకి వచ్చింది. కౌరవులు, పాండవులు కనుక మనం తీసుకుంటే వారి దేవతా లక్షణాలు, కౌరవులు కనుక తీసుకుంటే వారికి ఆసురిక లక్షణాలు. ఈ 2 లక్షణాలు ఉన్నవాళ్ళు ఒకే ఫ్యామిలీకి వచ్చినాయి. తర్వాత వచ్చి ఇంకా కలియుగంలో ఒకే ఫ్యామిలీకి వచ్చేసి ఇంకా కలియుగంలో వస్తే ఒకే వ్యక్తిలో 2 రకాలు. అంటే మనలోనే కంసుడు, రావణాసురుడు, హిరణ్యకశిపుడు ఉంటాడు. ఒక్కొక్కసారి మనలోనే దేవతా లక్షణాలు కూడా ఉంటాయన్నమాట. సో ఆసురికమైన స్వభావము
ప్లస్ దైవీ సంపద రెండు కూడా ఒకే వ్యక్తిలో ఉంటాయి ఈ కలియుగంలో. ఇవి లక్షణాలు. ఓకే, మనం ఇప్పుడు చూద్దాం ఈ దైవీ సంపద ఏమిటో కృష్ణ భగవానుడు చెప్పే ఈ 26 సంపదలు ఏమిటో చూద్దాం. ఇన్నిట్లో మనకి ఈ 26 సంపదలో మనం ఎన్ని సంపదలు మన దగ్గర ఉన్నాయి మనం ఒకసారి చెక్ చేసుకోవచ్చు. ఓకే, నేను శ్లోకం చదువుతాను. నేను చదివినప్పుడు స్క్రీన్ మీద చూసి మీరు కూడా అంటానికి ప్రయత్నించండి. శ్రీ భగవానువాచ శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధిర్ జ్ఞానయోగా వ్యవస్థితిః దానం దమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తప ఆర్జవం అహింసా సత్యమక్రోధస్ త్యాగః శాంతిరైపైస్తునం దయా భూతేష్వలోలుప్త్యం మార్ధవం హీరచాపలం తేజః క్షమా ధృతిః శౌచం అద్రోహో నాతిమానితా భవంతి సంపదం దైవీం అభిజాతస్య భారత. శ్రీ భగవానుడు పలికెను, ఓ భరత వంశీయుడా, భయరాహిత్యము, స్వీయ స్థితి, పవిత్రీకరణము, ఆధ్యాత్మిక జ్ఞాన సముపార్జనము, దాన గుణము, ఆత్మ నిగ్రహము, యజ్ఞాచరణము, వేదాధ్యాయనము, తపస్సు, సరళత్వము, అహింస, సత్యసంధత, క్రోధరాహిత్యము, త్యాగము, శాంతి, ఇతరుల దోషములు ఎన్నకుండుట, జీవులందరి ఎడ దయ, లోభరాహిత్యము, మృదుత్వము, సిగ్గు, దృఢ నిశ్చయము, తేజము, క్షమ, ధైర్యము, శుచిత్వము, అసూయ రాహిత్యము, గౌరవ వాంఛ లేకుండుట అను దివ్య గుణములు దైవీ స్వభావమును కలిగిన దివ్యుల యందు ఉండును. సో ఎన్ని లక్షణాలని చెప్పాను వీటిలో? చిల్డ్రన్ యూ కెన్ క్విక్లీ టైప్. ఎన్ని లక్షణాలని చెప్పాను? ఈ 3 శ్లోకాల్లో భగవంతుడు దైవీ సంపద ఎన్ని లక్షణాలు చెప్పారు? ఇంకా టైప్ చేయలేదు ఎవరు? ఓకే, 26 లక్షణాలు. ఇందులో 26 లక్షణాలు చెప్తున్నారు. ఇవన్నీ దైవీ సంపద. సో ఇటువంటి థ్యాంక్ యూ. ఓకే, ఇటువంటి లక్షణాలు దేని ఆధారంగా వస్తాయి మనుషుల్లో? కొంతమందిలో దైవీ సంపద ఉంటుంది, కొంతమందిలో దానవ ప్రవృత్తి ఉంటుంది. ఎందువల్ల, దేని ఆధారంగా ఇటువంటి లక్షణాలు మనకి వస్తాయి? దానికి ముఖ్యంగా 3 కారణాలు చెప్తున్నారు. అవి ఇంగ్లీష్ లో నేను సింపుల్ గా మీకు చెప్పడానికి ప్రయత్నిస్తాను. ఇంగ్లీష్ లో నేచర్, నర్చర్ అండ్ కల్చర్ అంటే నేచర్ అంటే మన పూర్వజన్మ ప్రభావం వల్ల, మనం పూర్వజన్మలో చేసిన కర్మల ఆధారంగా, పూర్వజన్మల వాసనల ఆధారంగా మనకి అటువంటి నేచర్ వస్తుందన్నమాట. అంటే మనం దైవత్వంతో ఉన్నామా లేదా దానవత్వంతో ఉన్నామా, ఇది డిసైడ్ అవటానికి కారణం మన యొక్క పూర్వజన్మ కర్మలు. అది మనం మార్చలేం, అది మార్చడానికి మన వల్ల కాదు, మన చేతిలో లేదు. ఇంకా రెండవ కారణం ఏంటంటే నర్చర్. నర్చర్ అంటే ఏ విధంగా మనము అటువంటి లక్షణాలను మనం అభివృద్ధి చేసుకుంటాం మనలో, దాని నర్చరు. మనం ఏ విధంగా అటువంటి లక్షణాలు మనలో వస్తాయి. మనకి దైవీ సంపద కావాలి అనుకుంటే మనం ఎప్పుడూ భగవన్ నామస్మరణ, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, ఎల్లప్పుడూ హరినామ జపం చేస్తూ, శాస్త్రం చదువుకుంటూ, సత్సంగంలో ఉంటూ, ఇటువంటి లక్షణాలు కనుక మనం ఎప్పుడూ అభివృద్ధి చేసుకుంటూ ఉంటే మనం దైవీ సంపదలోకి వస్తాం. సో దానవత్వం ఎట్లా వస్తుంది అంటాను మనం తర్వాత శ్లోకాల్లో చూస్తాం. సో మొదటి కారణం మనకి ఈ లక్షణాలు రావటానికి, మనం దైవత్వంలో ఉన్నామా దానవత్వంతో ఉన్నామా, ఇటువంటి లక్షణాలు మనకు రావటానికి మొదట మన పూర్వజన్మ ఆధారంగా మనం సత్వగుణంలో ఉంటామా, రజోగుణంలో ఉంటామా, తమో గుణంలో ఉంటాం, ఇవన్నీ నిశ్చయింపబడతాయి. ఈ దైవీ గుణములు ఉన్నవారు ముఖ్యంగా సత్వగుణంలో ఉంటారు. ఈ దానవ ప్రవృత్తి ఉన్న వాళ్ళు రజోగుణము మరియు తమో గుణంలో ఉంటారు. సో ఈ గుణాలన్నీ మన పూర్వజన్మ ప్రకారం మనకి వస్తాయి. అదొక ఎగ్జాంపుల్. రెండోది, మనం వాటిని ఏ విధంగా కల్టివేట్ చేసుకుంటాం అన్న దాని మీద కూడా ఆధారపడి ఉంటుంది. ఇంకా మూడోది వచ్చి కల్చర్ అన్నమాట. మన యొక్క సత్సంగం, మన యొక్క సంఘం, ఎటువంటి వ్యక్తుల యొక్క సంఘంలో ఉన్నామో అటువంటివి లక్షణాలు మనకు వస్తాయన్నమాట. సో మనం గనక సాధు సంఘంలో ఉంటే మనకి దైవీ సంబంధమైన గుణాలు వస్తాయి. మనం గనక అసురిక స్వభావం ఉన్న వ్యక్తుల యొక్క సంఘంలో ఉంటే, తమో గుణం రజో గుణంలో ఉన్న వ్యక్తుల సంఘంలో ఉంటే మనకి అటువంటి గుణాలే వచ్చే అవకాశం ఉంది. సో ఇవన్నీ మన చేతిలో ఉన్నాయి. కృష్ణ భగవానుడు మనకి చాలా కఠినమైన పదాలతో తర్వాత మనకి ఎక్స్ప్లెయిన్ చేసి చెప్తారు. మనకు అనిపిస్తుంది, భయం వేస్తుంది, ఓ ఇంత భయంకరమా అని.
కానీ కృష్ణ భగవానుడు ఎందుకు అంత కఠిన పదజాలం ఉపయోగించారంటే మనల్ని మార్చడానికి. అంత కఠినంగా లేదు అంటే మనం అంత తొందరగా ఈ భవసాగరాన్ని దాటి వెళ్ళటానికి సుముఖత చూపించమన్నమాట. అందుకని కృష్ణ భగవానుడు చాలా కఠినంగా మనకి వివరించి చెబుతారు దానవ ప్రవృత్తి ఏమిటి, ఆ దానవ ప్రవృత్తి వల్ల వచ్చే పర్యవసానం ఏమిటి మనం ఈ శ్లోకంలో చూస్తాం. సో ఇప్పుడు ఈ దైవీ సంపద ఏమిటో చూద్దాం. భయరాహిత్యం అంటే భగవంతుని యొక్క భక్తుడు, దైవీ గుణంలో ఉన్న వ్యక్తి అభయుడు. అంటే ఎటువంటి భయం ఉండదు. రేపేమిటి, ఓకే నాకేమవుద్ది, లేదా నేను ఇదే చేస్తా అని ఎటువంటి భయం ఉండదన్నమాట. ఈ దైవీ గుణాలన్నీ ప్రభుపాదుల వారు ఆయన భాష్యంలో డిఫరెంట్ ఆశ్రమాల వాళ్ళకి ఎక్స్ప్లెయిన్ చేసి చెప్పారు. 4 రకాలైన ఆశ్రమాలు, 4 రకాలైన వర్ణాలు మనకు తెలుసు కదా. వర్ణాశ్రమాలు, వర్ణాలు 4 రకాల వర్ణాలు: బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు. ఇవి వచ్చి వర్ణాలు. ఆశ్రమాలు వచ్చి ఏమిటి 4: బ్రహ్మచర్యం, తర్వాత గృహస్థం, వానప్రస్థం, దెన్ సన్యాసం. ఈ 4 రకాల ఆశ్రమాలు. సో 4 రకాలైన ఆశ్రమాల్లో ఉన్న వ్యక్తులకి ఏ వ్యక్తులకి ఏ లక్షణాలు ఉండాలి అనేది ఈ శ్లోకంలో మనకి ఈ భాష్యంలో శ్రీల ప్రభుపాదుల వారు చాలా చక్కగా విశదీకరించి చెబుతారు. మొదటి లక్షణము భయరాహిత్యం, భయము లేనివారు. ఎవరికి భయం లేకుండా ఉంటుంది? ఎవరైతే కృష్ణ భగవానుని పాద చరణాల వద్ద, పాద పద్మాల వద్ద ఎవరైతే షెల్టర్ తీసుకుంటారో వారికి ఎటువంటి భయం ఉండదు. ఎందుకంటే గోపబాలుడు చూసుకోండి, ఎగ్జాంపుల్, ఎన్నో రాక్షసులు వచ్చేవారు, ఎంతో మంది రాక్షసులు బృందావనం వచ్చేవారు, కానీ వారికి ఎటువంటి భయం ఉండేది కాదు. దానికి కారణం వారికి కృష్ణ భగవాను మీద పూర్తి విశ్వాసం ఉందన్నమాట. అదే విధంగా ఈ ఆశ్రమంలో, సన్యాసాశ్రమంలో సన్యాసులు ఉంటారు కదా, సన్యాసం తీసుకున్న వ్యక్తులు వారు భయరాహిత్యంగా ఉండాలి. ఎందుకంటే వారు అనుకోకూడదు నా దగ్గర ఎటువంటి సంపద లేదు, నా కుటుంబం నా దగ్గర లేదు, నాకు ఉండటానికి కూడా ఒక స్థలం లేదు, ఇటువంటి పరిస్థితిలో నా పరిస్థితి ఏమి అనే భయం ఉండకూడదు వాళ్ళకి. ఎందుకంటే వాళ్ళు పూర్తిగా సన్యాసులు భగవంతుని యొక్క కృప పైన ఆధారపడి ఉంటారు. సో ఈ భయరాహిత్యం అనేది ముఖ్యంగా సన్యాసం తీసుకున్న వ్యక్తులకి ఉండాలి. దాంతో పాటు భక్తులందరికీ కూడా ఏ ఆశ్రమంలో ఉన్నా ఈ భయరాహిత్యం అనేది చాలా అవసరము. స్వీయ స్థితి పవిత్రీకరణము అంటే మనం ఏ స్థితిలో ఉన్నాము అప్పుడు, బ్రహ్మచర్యంలో ఉన్నామా, లేదా గృహస్థాశ్రమంలో ఉన్నామా, వానప్రస్థాశ్రమంలో ఉన్నామా, సన్యాసాశ్రమంలో ఉన్నామా. సో పిల్లలందరూ, చదువుకునే వాళ్ళందరూ బ్రహ్మచర్యంలో ఉన్నారు. సో పెళ్లి చేసుకుని ఉద్యోగం చేసి వాళ్ళంతా గృహస్థాశ్రమంలో ఉన్నట్టు. సో ఈ గృహస్థాశ్రమంలో ఉన్న వాళ్ళు వాళ్ళ యొక్క స్థితిని ఎట్లా పవిత్రీకరించుకోవచ్చు, ఎట్లా ప్యూరిఫై చేసుకోగలం మనం? బ్రహ్మచర్యంలో ఉన్న వాళ్ళు వేదాధ్యయనం చేయాలి, అంటే భగవద్గీత, భాగవతం అవన్నీ చదువుకోవాలి. చిన్నప్పుడే స్కూల్తో పాటు భగవంతుడు మనకి ఏం చెప్తున్నాడు అనే శాస్త్ర అధ్యయనం కూడా తప్పనిసరిగా వాళ్ళు చెయ్యాలి. ఇక గృహస్థులు వస్తే వాళ్ళని వాళ్ళు ఎలా ప్యూరిఫై చేసుకోవాలి? ఎందుకంటే గృహస్థులకి కొన్ని రకాలైన కంఫర్ట్స్ ఇచ్చారు భగవంతుడు. కుటుంబం, బంధువులు, మిత్రులు, కొన్ని రకాలైన ఆనందాలు, భోగ వస్తువులు కూడా సమకూర్చబడ్డాయి గృహస్థులకి. సో వారిలో తపస్సు అనేది తక్కువ. అదే విధంగా బ్రహ్మచారులకి, సన్యాసులకి, వానప్రస్థులకి తపస్సు అనేది ఎక్కువ ఉంటుంది, గృహస్థులకి తక్కువ తపస్సు అనేది. సో వారు చేసే తపస్సు హరినామ జపం చేయటం, శాస్త్రాలు చదవటం, అతి ముఖ్యమైనది వాళ్ళని పవిత్రీకరించుకోవడానికి దానం అనేది చెయ్యాలి. అంటే ఫలత్యాగం, కర్మ ఫలత్యాగం. వాళ్ళు కర్మ చేసి సంపాదించిన ఫలం అంటే ఆ ధనాన్ని ఎంతో కొంత భగవత్ కార్యాల కోసం వినియోగించాలి. సో మనం చేసే ప్రతి దానం భగవంతునితో సంబంధం ఉండాలి, లేదంటే దానిని మనం భోగించాల్సి వస్తుంది. ఒకవేళ మనం చేసే దానం వికర్మలకు గనక ఉపయోగిస్తే దాని ఫలం మనం అనుభవించాల్సి వస్తుంది. లేదా జస్ట్ పుణ్యకర్మల కోసం, అంటే భగవంతునితో ఎటువంటి సంబంధం లేకుండా ఇంద్రియ తృప్తి కోసం, నాకు పేరు రావటం కోసం అని చేస్తారు కొంతమంది. మంచి బుద్ధితోనే చేస్తారు, కానీ భగవంతునితో అంత సంబంధం లేకుండా ఒక పుణ్య కార్యంగా చేస్తారు. అటువంటి దానికి వారు ఆ భోగాన్ని అనుభవించాల్సి వస్తుంది. అలా కాకుండా మనం చేసే దానం కృష్ణ కాన్షియస్ యాక్టివిటీ అయిపోతే, అంటే కృష్ణ చైతన్యంతో చేసే దానం మన యొక్క స్థితిని పవిత్రీకరిస్తుంది. ముఖ్యంగా గృహస్థులను పవిత్రీకరించే ఒకే ఒక్క అత్యున్నతమైన మార్గం దానం. ఎంతో కొంత శాస్త్రం అయితే ఏం చెప్పుద్దంటే, మనకు ఒక్కొక్కసారి భయం వేస్తుంది, అవునా అనిపిస్తుంది అనమాట. మనం సంపాదించే ధనంలో 50% దానం ఇవ్వాలంట.
ఇప్పుడు చెప్పానంటే చాలా కష్టం అనిపిస్తుంది. పర్వాలేదు, మనకి చాలా రకాలైన కష్టాలు, చాలా రకాలైన అవసరాలు ఉంటాయి కాబట్టి ఎంతో కొంత మనకు తోచినంత మనం ఆధ్యాత్మికంగా పురోగతి చెందే కొద్దీ మనలో ఆ డిటాచ్‌మెంట్ వస్తుంది. ఆ ధనం కూడా కృష్ణ భగవానుని ధనమే అని మనం మరలా కృష్ణ భగవానునికే వాడతామన్నమాట. ఒక ఉదాహరణ ఏంటంటే, మనం గంగా నది దగ్గరికి వెళ్లి గంగా నదిలో నీరు తీసుకుని మరలా ఆ నీరుని మనం మళ్ళా గంగా నదిలోనే వదిలేస్తాం. అవునా? గంగా నదిలోంచి తీసుకున్న ఆ నీటిని మళ్ళా మనం గంగలోనే వదిలేస్తాం. అట్లాగే మనం సంపాదించే ధనం ఇక్కడ మరలా తిరిగి దాన్ని భగవంతుని కోసమే ఖర్చు పెట్టవలెను. భగవంతుని కోసమే దాన్ని ఖర్చు అది నిజమైన స్వీయ స్థితి పవిత్రీకరణం అంటే. తర్వాత ఆధ్యాత్మిక జ్ఞాన సముపార్జనము. ఈ రోజు ఇక్కడ ఉన్న వారందరూ చేస్తున్నారు ఈ పని. భగవద్గీతలో కృష్ణ భగవానుడు ఏం చెప్పారు అని తెలుసుకోవాలని చాలా ఉత్సుకతతో మీరు ఈ కార్యక్రమాన్ని అటెండ్ అవుతున్నారు. అంటే మీరు ఆధ్యాత్మిక జ్ఞాన సముపార్జనం చేస్తున్నారు అంటే మీలో ఆ దైవీ గుణం ఉన్నది. మరలా తర్వాత దాన గుణము. ఇప్పుడే చెప్పాను, దాన గుణం అనేది చాలా ముఖ్యం. ముఖ్యంగా గృహస్థులకి దానము చేయాలి. దానం చేయటం ద్వారా మనం కర్మ ఫలం నుంచి, కృష్ణ చైతన్యంతో కూడిన దానం చేయటం వల్ల మన కర్మ ఫలం నుంచి బయటికి రావచ్చు. దాన గుణము. ఆత్మ నిగ్రహము, సెల్ఫ్ కంట్రోల్ అంటారు. మనల్ని మనము నిగ్రహించుకోవాలి. ఎటువంటి పరిస్థితుల్లో అయినా మనల్ని మనము నిగ్రహించుకోగలగాలి. ఒక్కొక్కసారి కష్టాలు వస్తాయి, ఎంతో దుఃఖకరమైన పరిస్థితులు వస్తాయి. ఆత్మ నిగ్రహంతో మనం ముందుకి వెళ్ళాలి. తర్వాత యజ్ఞాచరణము. యజ్ఞాలు చేయాలి. ఎటువంటి యజ్ఞాలు మనం చేయగలము? కలియుగంలో మనం యజ్ఞం చేయటానికి మనకి చాలా అనుకూల పరిస్థితులు లేనే లేవు. మనకి కావలసిన వస్తువులు దొరకవు, అవి అంత ప్యూర్ కాదు. చక్కగా మంత్రోచ్చారణ చేసే బ్రాహ్మణులు దొరకడం చాలా కష్టం. అందువల్ల మనం చేయగలిగే యజ్ఞం ఒకటే, సంకీర్తన యజ్ఞం. అందరూ కూర్చుని హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో హరే కృష్ణ మహామంత్రం జపం చేయటం. ఒక్కొక్కసారి ఇంటికి సత్సంగం పెట్టుకోవచ్చు, ఇంటికి సాధువులు పిలిచి అందరూ కలిసి ఈ యజ్ఞం చేయొచ్చు. జప యజ్ఞం. యజ్ఞాల్లో నేను జప యజ్ఞం అని కృష్ణ భగవానుడు చెప్పారు. సో యజ్ఞాచరణం అంటే కలియుగంలో సాధ్యమైన యజ్ఞము జప యజ్ఞము. వేదాధ్యయనము అంటే భగవద్గీత, భాగవతం లాంటి శాస్త్ర గ్రంథాలను పఠించటం. తపస్సు. కొన్ని రకాలైన తపస్సులు వివిధ రకాలైన వ్యక్తులకు ఉద్దేశించబడినవి. సన్యాసం చేసే వారికి ఒక రకమైన తపస్సు, వానప్రస్థంలో ఉన్నవారు ఒక రకమైన తపస్సు, బ్రహ్మచర్యంలో ఉన్న వారికి ఒక రకమైన తపస్సు, అదే విధంగా గృహస్థులకి ఒక రకమైన తపస్సు. గృహస్థులు ఏ విధమైన తపస్సు చేయగలరు? మనం ఈ రోజు కలియుగంలో ఉన్నాం. ప్రతిరోజు పొద్దుట లేచి సాయంత్రం వరకు ధన సముపార్జన చేయాలి, కుటుంబాన్ని పోషించుకోవాలి. పనిలో మనం చాలా బిజీగా ఉంటాం, మనకి ఎంతో టైం దొరకదు. మరి తపస్సు అంటే మనం వనానికి వెళ్ళి చేయాలా? ఆ చాంటింగ్ అని చెప్తున్నారు ప్రభు. వనానికి వెళ్ళి తపస్సు చేయాలా? మనం చేయాల్సిన చిన్న చిన్న తపస్సులు నేను ఉదాహరణతో చెప్తాను. ప్రొద్దుటే లెగటం, ఉదయాన్నే లెగిసి స్నానం ఆచరించి భగవన్ నామాన్ని జపించడం, అది ఒక చిన్న తపస్సు. ఏకాదశి వస్తుంది కదా, నెలలో 2 సార్లు ఏకాదశులు వస్తాయి. ఆ 2 ఏకాదశులు కనుక పాలించటం, అది ఒక చిన్న తపస్సు. చక్కగా ఎంతసేపు కుదిరితే అంతసేపు 16 మాలల వరకు నేను వెళ్ళాలి అంటే 16 మాలలు జపం చేయటం అంటే 16 × 108 సార్లు. ఒక 2 గంటలు టైం పడుతుంది, లేదా కొంతమంది 1 గంట 45 నిమిషాల్లో కూడా కంప్లీట్ చేయొచ్చు. అటువంటి ధ్యానంతో కూడిన జపం పొద్దుటి పూట చేయటం, అది ఒక తపస్సు. ఇవన్నీ చిన్న చిన్న తపస్సులు అన్నమాట. కృష్ణాష్టమి, జన్మాష్టమి వచ్చినప్పుడు, రామనవమి వచ్చినప్పుడు, నరసింహ చతుర్దశి వచ్చినప్పుడు, ఇటువంటి ఫెస్టివల్స్ వచ్చినప్పుడు మనం ఆ రోజు అంటే ఉపవాసం చేయడం, భగవంతునికి నైవేద్యం సమర్పించడం, ఇవన్నీ చిన్న చిన్న తపస్సులు కలియుగంలో గృహస్థులుగా మనం చేయగలిగినవి. సరళత్వం. మనం చాలా సింపుల్ గా ఉండాలన్నమాట. ప్రభుపాదుల వారు ఆయన భాష్యంలో రాస్తారు, ప్రతి వ్యక్తి ఎలా జీవించాలి? ప్లెయిన్ లైఫ్. మన లైఫ్ స్టైల్ ఎలా ఉండాలి? ప్లెయిన్ గా ఉండాలంట, సరళంగా ఉండాలి. ప్లెయిన్ లైఫ్ అండ్ హై స్పిరిచువల్ థింకింగ్. మన థింకింగ్ ఎట్లా ఉండాలి? ఆధ్యాత్మికంతో కూడిన ఆలోచన విధానం ఉండాలన్నమాట. సో ప్లెయిన్ లైఫ్ అండ్ హై స్పిరిచువల్ థింకింగ్. సో సరళత్వం అనేది మన జీవితంలో మనం ఎప్పుడూ ఫాలో అవ్వటానికి ప్రయత్నించాలి. అహింస మాతాజీ చాలా సార్లు ఎక్స్ప్లెయిన్ చేసి చెప్పారు. అహింస అంటే ఒక జీవులను వధించటమే కాదు, జీవులను బాధ పెట్టడం కూడా. ఏ విధంగా? మన పరుష పదాలతో గాని, మన యాక్టివిటీస్ తో గాని, ఎటువంటి విధంగా మనం ఎదుటి వాళ్ళకి కలత నొందించరాదు. 12వ అధ్యాయంలో కృష్ణ భగవాను చెప్తారు, ఎవరైతే కలత పొందరో, ఎవరైతే వేరే వాళ్ళకి కలతను ఇవ్వరో, వాళ్ళంతా నాకు చాలా ప్రియులు.
సో మనం కలత చెందకూడదు, ఎటువంటి పరిస్థితిలో కూడా ఎదుటి వాళ్ళకి మనం కలత కాకూడదు. ఎందుకు కలత నొందకూడదు? మనం ఎప్పుడు కలత నొందుతాం? ఎప్పుడైతే మనకి భగవంతుని మీద విశ్వాసం లేదో అప్పుడే మనకి కలతకు కారణం అవుతుంది. మనకి భగవంతుని మీద పూర్తి విశ్వాసం ఉన్నప్పుడు మనం కలతను ఎట్టి పరిస్థితుల్లోనూ కలతను చెందము. సో కలత అంటే వేరే వాళ్ళని మన పరుష పదజాలంతో కనుక మనం వాళ్ళని గాయపరిస్తే అది కూడా ఒక రకమైన అహింస. కానీ ఈ కలియుగంలో ముఖ్యంగా జరిగే అహింస ఏమిటంటే ఒకళ్ళను హతమార్చుకోవటం, జంతువులను హతమార్చటం, ఇటువంటివన్నీ అహింస కిందకు వస్తాయి. సో ఇటువంటి హింస కిందకు వస్తాయి. సో వీటిని హింసను ఎప్పుడు ప్రోత్సహించకూడదు. సో దైవీ సంపదలో ఉన్న వ్యక్తి ఎప్పుడు అహింసని అవలంబించాలి. అహింస అంటే ఎప్పుడు కూడా జంతువులను వధించరాదు. జంతువులను వధించటం వల్ల ఏమవుతుంది? అవి పురోగమించాల్సిన నెక్స్ట్ జన్మని మనం ఆపివేస్తున్నాం, అర్ధాంతరంగా వాటిని ఆపివేస్తున్నాం. అది ఒక హింస. సో అటువంటి హింసని మనం చేయరాదు. తర్వాత సత్యసంధత, ఎల్లప్పుడూ సత్యమునే పలకటం. అంటే శాస్త్రాలలో ఏది ఇచ్చారో దానినే మనం పలకటం, దాన్ని వక్రీకరించి మనకు అనుగుణంగా మార్చుకుని మన జీవన శైలిలో మనం దాన్ని అప్లై చేయటం కాదు. సత్యసంధత అంటే శాస్త్ర ప్రకారం సత్యాన్ని ఎప్పుడూ మనం పలకటం. క్రోధరాహిత్యం, ఇది ఒకటి. క్రోధం అంటే కోపం. ప్రతి చిన్నదానికి ఈ రోజుల్లో మనకున్న టెన్షన్ వల్ల, మనకున్న స్ట్రెస్ వల్ల ప్రతి చిన్నదానికి కోపం వచ్చేస్తుంది. బస్సులో కూర్చుంటాం, బస్సులో కనుక మనకి వెహికల్ ఎవరైనా జస్ట్ టచ్ చేసినా, కాలు మీద ఏదైనా కాలు మీద కాలు వెంటనే కోపం, చిన్న కారణం చాలు మనకి కోపం రావటానికి. సో అవన్నీ కూడా ఆసురికమైన క్వాలిటీస్ అన్నమాట. సో క్రోధం లేకపోవటం దైవీ సంపద. సో మన కోపం వచ్చినప్పుడు ఏం చేయొచ్చు? అంతగా మనకు కోపం ఆపుకోలేకపోతే కొంతమంది చెప్తారు, ఒక 10 నెంబర్లు, 1 2 3 4 అది 10 నెంబర్ల వరకు జస్ట్ మనసులో స్మరించుకోండి. ఆ 10 నెంబర్ల వరకు ఆగగలిగితే, ఇంకా ఆగలేకపోతే అక్కడి నుంచి ఆ ప్లేస్ నుంచి వదిలిపెట్టి వెళ్ళిపోండి. అంతేగాని కోపం అనేది మాత్రం ప్రదర్శించకూడదు. ఎందుకంటే కోపం మనల్ని నరకానికి తీసుకువెళ్ళిద్దంట. మనం చూస్తాం 21వ శ్లోకంలో అనుకుంటా, ఈ కోపం అనేది నరకానికి ద్వారము. 3 రకాలైన ద్వారాల గురించి అక్కడ వివరించబడినవి. 3 రకాలైన లక్షణాలు మనల్ని డైరెక్ట్ గా నరకంలోకి తీసుకువెళ్ళిపోతాయంట. సో అందువల్ల క్రోధం ఎప్పుడు, కోపాన్ని కంట్రోల్ చేసుకోవడానికి మనం ప్రయత్నించాలి. ఎట్లా సాధ్యమది? మళ్ళా అదే మందు, సేమ్ అదే మందు, హరే కృష్ణ మహామంత్రం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కలియుగంలో ఉండే అన్ని రకాలైన భవరోగాలకి, అన్ని రకాలైన జబ్బులకి ఇదే మందు, హరే కృష్ణ మహామంత్రం. మేము ప్రాక్టికల్ గా ఎక్స్పీరియన్స్ అయ్యి మా ఒక ఎక్స్పీరియన్స్ తో మీకు ఇది వివరిస్తున్నాను. క్రోధం అనేది ఆటోమేటిక్ గా ఎప్పుడైతే మనం ధ్యానంతో భగవంతుని నామ జపం చేస్తామో అవలక్షణాలన్నీ మనలోంచి వెళ్ళిపోయి మనలో దైవీ గుణాలు వస్తాయి. భాగవతంలో కూడా చెప్తారు, ఎవరైతే భగవన్ నామస్మరణ చేస్తారో వారిలో ఆటోమేటిక్ గా దేవతలకు ఉన్న లక్షణాలన్నీ వచ్చేస్తాయి. సో క్రోధం అనేది మనం కంట్రోల్ చేసుకోవాలి. త్యాగము, సాక్రిఫైస్, త్యాగం అనేది ఎంతో మంది ఎన్నో రకాలుగా త్యాగం చేస్తే వాటి ఫలితాలను ఈ రోజు మనం అనుభవిస్తున్నాం. ఉదాహరణకి ప్రభుపాదుల వారు రోజుకు 2 గంటలు మాత్రమే నిద్రపోయేవారు. భాగవతంలో 18,000 శ్లోకాలు ఉన్నాయి. భగవద్గీతలో 700 శ్లోకాలు ఉన్నాయి. ఈ 18,000 శ్లోకాలని ప్రభుపాదుల వారు ఇంగ్లీషులోకి ట్రాన్స్లేట్ చేసి వాటికి పర్పోర్ట్ రాశారు. భాగవతంలో 12 స్కందాలు ఉన్నాయి, 18 వాల్యూమ్స్ ఉన్నాయి. మీకు కనుక అవకాశం దొరికితే మీరు ఇస్కాన్ లైఫ్ మెంబర్షిప్ తీసుకుంటే, ఇస్కాన్ లైఫ్ మెంబర్షిప్ తీసుకున్నప్పుడు ఆ భాగవతం యొక్క సెట్ లభిస్తుంది. భాగవతం అంటే స్వయంగా కృష్ణ భగవానుడు ఈ భగవద్ధామాన్ని వదిలి వెళ్ళిపోయినప్పుడు ఆయన యొక్క మిత్రుడు అయిన ఉద్ధవుడు అడిగారు అనమాట, కృష్ణ నువ్వు ఇప్పుడు ఇలా వదిలిపెట్టి వెళ్ళిపోతే నేను నీతో వచ్చేస్తాను, ఈ భూమండలంలో నేను ఉండలేను, ఎట్లా బతకాలి నీవు లేకుండా, ఈ ప్రజల పరిస్థితి ఏమిటి, కలియుగంలో యొక్క ప్రజల పరిస్థితి ఏమిటి అంటే అప్పుడు కృష్ణ భగవానుడు చెప్తారనమాట ఉద్ధవునికి, ఉద్ధవ నేను భాగవత రూపంలో ఈ కలియుగంలో నివసిస్తాను. నేను భాగవతంలో, ఉద్ధవుని ముందే కృష్ణ భగవానుడు భాగవతంలో ప్రవేశిస్తారన్నమాట. సో భాగవతంలో 18,000 శ్లోకాలు ఉన్నాయి. ఆ 18,000 శ్లోకాలని ఇంగ్లీషులో అనువదించటమే కాకుండా వాటికి భాష్యం రాశారు. ఎన్నో గ్రంథాల నుంచి, ఉపనిషత్తుల నుంచి, పురాణాల నుంచి తీసుకుని. అటువంటి త్యాగం ఎవరు చేయగలరు? దైవీ సంపద ఉన్నవాళ్ళు, దైవత్వం ఉన్నవాళ్ళు మాత్రమే చేయాలి. సో మనం కూడా ఏదో విధంగా మనకు తోచిన విధంగా మనం త్యాగం చేయటానికి ప్రయత్నించాలి. మనకున్న సమయాన్ని వేరే వాళ్ళని భక్తులుగా చేయటానికి ప్రచారం చేయాలి. మనకున్న సమయాన్ని ఈ విధంగా త్యాగం చేయటం ద్వారా మనకి దైవీ గుణాలు వస్తాయన్నమాట. శాంతి,
ఎల్లప్పుడూ శాంతితో ఉండాలి, మీకు అందరికీ తెలిసిందే. ఇంకొక అతి ముఖ్యమైనది, ఇతరుల దోషములు ఎన్నకుండుట. అంటే ఇక్కడ చెప్పారన్నమాట, అపైసునం అంటే ఎదటి వాళ్ళ దోషాలను ఎప్పుడు మనం ఎన్నకూడదు, వాళ్ళలో దోషాలను చూడకూడదు. ఒక చిన్న స్టోరీ చెప్తాను మీకు, అది తెలిస్తే అర్థమవుద్ది అనమాట. ఎదటి వాళ్ళలో దోషం చూస్తే ఎన్ని ప్రాబ్లమ్స్ వస్తాయని. ఒకసారి ఒక రాజుగారు, ఆయన మామూలుగా చాలా రకాలుగా దాన ధర్మాలు చేస్తూ ఉంటారు. ఒకరోజు ఆయన బ్రాహ్మణులందరికీ అన్నదానం చేస్తున్నారు. సో బ్రాహ్మణులందరూ వేల కొలది బ్రాహ్మణులు రాజప్రసాదం దగ్గర రాజమహల్కు వచ్చి అక్కడ ఒక్కొక్కరు అన్నదానాన్ని స్వీకరిస్తూ వెళ్తున్నారు. ఒకసారి ఆయన అన్నదాన పాత్రని ఒక బ్రాహ్మణులకి ఇస్తున్నారన్నమాట. ఆ బ్రాహ్మణులకి ఇచ్చే సమయాన ఏమైందంటే, ఆకాశ మార్గాన ఒక గ్రద్ద తన నోటితో ఒక సర్పాన్ని తీసుకుని, చనిపోయిన సర్పాన్ని నోటితో పెట్టుకుని అటువైపుగా వెళుతుంది. ఆ సర్పం నోటిలో నుంచి విషం పడుతూ ఉంది. విషం డ్రాప్లు పడుతున్నాయి అన్నమాట, చుక్కలు పడుతున్నాయి. పడి అది వచ్చి ఎప్పుడైతే రాజుగారు ఆ అన్న పాత్రను ఆ బ్రాహ్మణుడికి ఇస్తున్నారో, ఆ అన్న పాత్రలో 2-3 విషపు చుక్కలు పడిపోయినాయి అనమాట. రాజుగారు చూడలేదు, బ్రాహ్మణుడు చూడలేదు. ఆ గ్రద్ద అక్కడి నుంచి వెళ్ళిపోయింది. రాజుగారు తెలియకుండా ఆ అన్నదానాన్ని ఆ బ్రాహ్మణుడికి ఇచ్చారు, అన్న పాత్రని. బ్రాహ్మణుడు ఆ అన్నం భుజించి చనిపోయాడు అనమాట, మరణించారు. సో మరణించగానే రాజుగారికి చాలా ఆతృత, నేను చేసిన దానం ఎందుకు ఇట్లా అయినది, నేను ఈ బ్రహ్మహత్య నుంచి ఎట్లా తప్పించుకోవాలి అని చాలా మదన పడిపోతున్నారనమాట. సో ఈ విధంగా జరుగుతున్నప్పుడు అక్కడ యమలోకంలో ఎవరుంటారు, మన తప్పులన్నీ ఎవరు చూస్తూ ఉంటారు? చిత్రగుప్తుడు. అంటే చిత్రగుప్తుడికి ఆ పేరు ఎలా వచ్చిందో తెలుసా? చిత్రం అంటే పిక్చర్ అనమాట, గుప్తం అంటే సీక్రెట్. సో ఆల్ అవర్ సీక్రెట్స్ ఆర్ టేకెన్ యాజ్ పిక్చర్స్. మనకు తెలీదు, మనం చేస్తాం, ఎవరు చూడలేదు అనుకుంటాం, కానీ చూసే వ్యక్తి ఎవరు? చిత్రగుప్తుడు అనమాట. ఆయన చూడటమే కాదు, వాటిని పిక్చర్స్ కింద తీసి సేవ్ చేస్తారంట, గుప్తంగా ఉంచుతారు. ఇంకొక డిపార్ట్మెంట్ ఏం చేస్తారంటే ఇవన్నీ రాస్తారంట రిటర్న్ గా. సో ఈ రెండింటిని చూసి ఇంకొక డిపార్ట్మెంట్ మన కర్మని డిసైడ్ చేస్తారన్నమాట, మనకి నెక్స్ట్ బాడీ ఏమిటి అనేది డిసైడ్ చేస్తారంట. ఈ విధమైనవన్నీ మనకి అక్కడ యమలోకంలో జరుగుతూ ఉంటాయి. సో చిత్రగుప్తుడు అనుకుంటున్నాడు అనమాట, సో రాజుగారు తప్పేముంది, ఈ బ్రహ్మహత్యకి ఎవరికి కారణం ఇవ్వాలి? గ్రద్దనిద్దామా? ఇవ్వకూడదు. ఎందుకంటే గ్రద్ద ఆహారం పాము తింటాం, అందులో గ్రద్ద చేసిన తప్పేమిటి? సో పాముకి ఇద్దామా ఈ తప్పు? అంటే పాము ఏమింది? చనిపోయిన పాముకి ఏమిస్తాం తప్పు? సో పాము తప్పు కాదు. రాజుగారి మీద పెడదామా ఈ తప్పు? అంటే రాజుగారు చూడలేదు. సో బ్రాహ్మణుడి మీద పెట్టడం, బ్రాహ్మణుడే చనిపోయాడు. సో ఎవరికి ఇవ్వాలి ఈ తప్పు అని డిసైడ్ కాలేకపోయారన్నమాట. వాళ్ళు డిసైడ్ కాలేక మదన పడుతూ ఉన్నప్పుడు అదే సమయం ఆ రాజ్యంలోకి 4 అపరిచిత వ్యక్తులు వస్తారు. ఆ 4 అపరిచిత వ్యక్తులు వచ్చి వాళ్ళు రాజుగారి యొక్క మహల్కు వెళ్ళాలని అనుకుంటూ ఉంటారు. వాళ్ళకి దారి తెలియదు, మార్గం తెలియక మార్గ మధ్యలో ఒక స్త్రీ కనిపిస్తే ఆ స్త్రీని అడుగుతారన్నమాట, రాజుగారి మహల్ ఎక్కడా, రాజభవన్ ఎక్కడుందో కొద్దిగా చూపిస్తారా? ఆ ముసలి వ్యక్తి, ఆ వృద్ధురాలు ఏం చెప్పుద్ది? వెంటనే, ఓ ఆ బ్రాహ్మణ్ణి చంపిన రాజుగారి భవనమా అనేస్తుంది అనమాట వెంటనే. అప్పుడు చిత్రగుప్తుడు ఆ పాపాన్ని ఆ ముసలి ఆ వృద్ధ వనిత పేరు మీద బదిలీ చేసేస్తారనమాట. అంటే ఎదుటి వాళ్ళు దోషం ఎన్నటం, అంటే రాజుగారు చేసే దానాన్ని చూడలేకపోయింది కానీ రాజుగారు తెలియకుండా చేసిన ఆ పాపాన్ని ఆమె ఎత్తి చూపటం అనేది, ఇతర వాళ్ళలో దోషాలు ఎన్నించడం చాలా తప్పు. కృష్ణ డిడ్ంట్ సెండ్ us to this world to find faults in others. లేదా వేరే వాళ్ళని జడ్జి చేయమని కృష్ణ మనల్ని ఇక్కడికి పంపలేదు. మనం ఇక్కడ ఎందుకు వచ్చాం? మనల్ని ఉద్ధరించుకుని తిరిగి భగవద్ధామానికి వెళ్ళిపోవటం. సో ఎటువంటి పరిస్థితుల్లో కూడా ఇతరుల దోషం ఎన్నటానికి మనం ప్రయత్నించకూడదు. జీవులందరూ ఎడా దయతో ఉండాలి, లోభం అనేది ఉండకూడదు. మనం చేసే ప్రతి పని మృదుత్వంతో ఉండాలి. ఇక్కడ సిగ్గు అంటే నమ్రత. మనలో నమ్రత అనేది చాలా ముఖ్యమైనది. దృఢ నిశ్చయం ఉండాలి. భగవద్ధామాన్ని నేను ఈ జన్మలోనే చేరతాను, అందుకు తగ సాధన నేను ఇప్పుడే చేస్తాను అన్న దృఢ నిశ్చయం ఉండాలి. తేజము ఇది ముఖ్యంగా క్షత్రియుల్లో ఉంటుంది. వాడు వేరే ఒకళ్ళని రక్షించటం, ఎవరైనా ఆపదలో ఉన్న వాళ్ళని రక్షించడం, ఇటువంటి క్వాలిటీస్ ని తేజం అంటారు. క్షమించగలగాలి. మనం చిన్న చిన్న మిస్టేక్స్ కూడా పట్టుకుని మనం జీవితాంతం వేరే వ్యక్తులను దూరం పెడతాం. వాళ్ళని క్షమించడానికే మనకి మనసు ఒప్పదు. కానీ భగవంతుడు ఏం చెప్తున్నాడు? మనం క్షమించేయాలి. ఎవరు ఏది చేసినా మనం వాళ్ళని క్షమించుతూ ముందుకు వెళ్ళిపోవాలి, భగవంతుడు చూసుకుంటాడు అన్న ఉద్దేశంతో మనం క్షమించాలి. ధైర్యం అనేది ఉండాలి, అధైర్యం అనేది ఉండకూడదు. శుచిత్వం అంటే బాహ్యంగాను అంతరంగాను, ఇంటర్నల్ ఎక్స్టర్నల్ 2 రకాలుగా కూడా మనలో శుచిత్వం అంటే క్లెన్లీనెస్ ఉండాలి. అంటే స్నానం చేయటం,
ఉతికిన వస్త్రాలు వేసుకోవడం, లేదా డిఫరెంట్ టైప్స్ ఆఫ్ క్లెన్లీనెస్ యాక్టివిటీస్ మనం రోజు పాటించాలి. ఇంటర్నల్ గా భగవన్నామ స్మరణ చేయాలి, శాస్త్ర పఠనం చేయాలి. అసూయ, ద్వేషాలు, కామ, క్రోధ, మద, మోహ, మాత్సర్యాలు లాంటివి దూరంగా వాటిని జరిపేయాలన్నమాట. అది శుచిత్వం, ఇంటర్నల్ గాను ఎక్స్టర్నల్ గాను. అసూయ రాహిత్యము, జలసి అనేది ఉండకూడదు. ఎప్పుడైతే మనలో అసూయ ఉంటుందో మనం శాస్త్ర గ్రంథం పఠనం చేయలేము, శాస్త్రాలు అర్థం అవ్వవు, భగవద్గీత కూడా మనకి అర్థం కాదు. గౌరవ వాంఛ లేకుండుట, నాకు అందరూ గౌరవం ఇవ్వాలి, నేను ఈ పని చేశాను కాబట్టి నాకు రెస్పెక్ట్, వీ కెనాట్ డిమాండ్ రెస్పెక్ట్. అటువంటి వాంఛ మనలో ఎప్పుడు ఉండదు. ఎంత గొప్ప కార్యం చేసినా అక్కడి నుంచి వెంటనే వెళ్ళిపోవాలన్నమాట. గౌరవ వాంఛ, గౌరవం, నాకు అందరూ రెస్పెక్ట్ ఇవ్వాలి. అమానినా మానదేనా, ఎదటి వాళ్ళు మనకి రెస్పెక్ట్ ఇచ్చినా మనం వాళ్ళకి రెస్పెక్ట్ ఇవ్వాలి, మనం ఎక్స్పెక్ట్ చేయకూడదు. ఇవన్నీ దివ్య గుణాలు. ఇవన్నీ ఎవరిలో ఉంటాయి? దైవీ స్వభావం కలిగిన దివ్యుల యందు ఉండును. సో మనం చూసుకోవచ్చు అనమాట. ఇన్ని లక్షణాలు మనలో ఉన్నాయా, ఎన్ని లక్షణాలు ఉన్నాయి, ఇంకా ఎన్ని లక్షణాలు మనం పెంపొందించుకోవచ్చు అని మనం ఒక్కసారిగా చూసుకోవచ్చు. నెక్స్ట్ శ్లోక. సో మొదటి శ్లోకమే ఆల్మోస్ట్ అరగంట పట్టింది. ఓకే, నెక్స్ట్ శ్లోక ప్రభు. ఓకే, ఈ శ్లోకంలో కృష్ణ భగవానుడు 4 చెప్పాను కదా అంతకుముందు, 4వ శ్లోకం నుండి 9వ శ్లోకం వరకు దానవులు లాంటి వ్యక్తులు చేసే పనులు ఎలా ఉంటాయి, దానవ స్వభావంలో, ఆసురిక స్వభావంలో ఉన్న వ్యక్తులు ఎలా. ఇక్కడ చిన్న యానిమేషన్ తో ఒక ఎగ్జాంపుల్ మీకు చూపిస్తున్నారు. డంభోదర్పో అభిమానశ్చ క్రోధః పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీ. సో జాగ్రత్తగా వినండి. ఇప్పుడు ఆసురిక లక్షణాలు చూస్తున్నాం. ఇందులో మనకి ఏమైనా ఉన్నాయా? ఇటువంటి లక్షణాలు మనలో ఉంటే మనం వీటిని ఎట్లా పారదోలుదాం అని మనం ప్రయత్నం చేద్దాం. ఓ పార్థ, గర్వం అంటే నాకే ఇవన్నీ ఉన్నాయి. గర్వం అంటే మనందరికీ తెలుసు, పొగరు అంటే వెదటి వాళ్ళని పట్టించుకోకపోవటం అన్నమాట. దురహంకారం, దీన్నే డంబము దర్పము అంటారు. గర్వము, పొగరు, దురహంకారము అంటే నా దగ్గర డబ్బు ఉంది, లేదా నాకు మంచి పదవి ఉన్నది, నాకు పేరు ఉన్నది, జ్ఞానం ఉన్నది, అందం ఉన్నది, ఇటువంటి అహంకారం అది దురహంకారము. కోపము, పరుషత్వము, కఠినమైన పదాలతో ఎదుటి వాళ్ళని మనము హర్ట్ చేయకూడదు అనమాట. అటువంటి పరుషత్వము. అజ్ఞానము అంటే మనకి భగవంతునికి సంబంధించిన ఎటువంటి జ్ఞానము లేనప్పుడు. ఇటువంటి లక్షణాలన్నీ అసుర స్వభావం కలిగిన వారికి చెందినవి. సో ఇటువంటి లక్షణాలు మనలో ఉండకుండా మనం భగవత్ సాధనలో, భగవంతుని చింతనలో ఇటువంటి లక్షణాలు ఒకవేళ ఉన్నా వాటిని దూరం చేయడానికి ప్రయత్నించాలి. ఓకే, నెక్స్ట్ శ్లోక చూద్దాం. ఇవి ఆసురిక భావన. ఇక్కడి నుంచి 9వ శ్లోకం వరకు కృష్ణ భగవానుడు ఇవన్నీ మనకి ఎక్స్ప్లెయిన్ చేస్తారు. దైవీ సంపద్ విమోక్షాయ నిబంధాయ సురీమత మా శుచః సంపదం దైవీం అభిజాతో అసి పాండవ. దైవీ గుణములు మోక్షమునకు అనుకూలములై ఉండగా అసుర గుణములు బంధకారకములు కలుగుచున్నవి. ఓ పాండుపుత్ర, నీవు దైవీ గుణములతో జన్మించి ఉన్నందున సోకింపకము. సో కృష్ణ భగవానుడు ఒక్కసారిగా ఈ అసుర క్వాలిటీస్ అన్ని చెప్తున్నప్పుడు కృష్ణుడు ఎంతో కరుణామయుడు అనమాట. సో ఆయన అనుకున్నారు ఈ గుణాలని విని అర్జునుడు భయపడిపోతాడేమో అనుకుని అర్జునుడిని ఓదార్స్తున్నాడు అనమాట. ఓ పార్థ, ఓ పాండుపుత్ర, అర్జున, నీలో ఈ క్వాలిటీస్ ఏమీ లేవు, నువ్వు శోకించుకు. అంటే అర్జునుడు అనుకుంటున్నాడు ఏమని, నేను యుద్ధం చేసినప్పుడు క్రోధం వస్తుంది కదా, నాకు నేను యుద్ధం చేసినప్పుడు అహింస చేయాల్సి వస్తుంది కదా. సో ఇవన్నీ నాకు అసురికమైన క్వాలిటీస్, ఈ లక్షణాల వల్ల నేను కూడా ఈ అసురుడి కింద జమ చేయబడతానేమో అన్న ఆలోచన వచ్చిందేమో అని కృష్ణ భగవానుడు అర్జునుడికి వెంటనే చెబుతున్నారు. ఎందుకంటే ఓ పాండుపుత్ర, నీవు జన్మించటమే దైవ గుణములతో జన్మించావు కాబట్టి నీవు సోకింపకము. సో అర్జున ఈజ్ ఆల్ పాండవాస్ ఆర్ స్పాట్లెస్ డివోటీస్ ఆఫ్ కృష్ణ. వాళ్ళలో ఎటువంటి ఆసురిక గుణాలు లేవు, అన్ని దైవీ గుణాలే. అందువల్లనే కృష్ణ భగవానుడు అర్జునుడిని ఎన్నుకున్నారు. ఆయన భాగవత గీత చెప్పడానికి అర్జునుడిని ఎన్నుకున్నారు. భాగవతం చెప్పడానికి ఆయన సుఖదేవ్ గోస్వామి ద్వారా పరీక్షిత్ మహారాజు, ఆయన మనవడైన అర్జునుడి మనవైన పరీక్షిత్ మహారాజుని ఎన్నుకున్నారు. వీరంతా ఎందుకంటే వారంతా దైవీ గుణంలో జన్మించారు, వారి జన్మే దైవీ గుణముతో ఉందన్నమాట.
సో కృష్ణ భగవానుడు అర్జునుడికి ఈ విధంగా ఓదార్స్తున్నారు. సో ఇక్కడ ఈ పిక్చర్ లో మనం చూడవచ్చు 2 రకాలైన వ్యక్తులు కనిపిస్తున్నారు. కొంతమంది దైవిక సంపదతో ఉన్నవారు, వేరొకరు ఆసురిక సంపదతో, ఇటువంటి లక్షణాలతో, మనం అంతకు ముందు చూసిన లక్షణాలతో, క్రోధం, డంబం, దర్పము, పొగరు, గర్వం, దురహంకారము మనకి ఎడం చేతి వైపు పిక్చర్ లో కనిపిస్తున్నాయి. అదే రైట్ సైడ్ పిక్చర్ లో దైవీ సంపదతో, వినమ్రతతో వారు భగవంతుణ్ణి ప్రార్థిస్తున్నారు. సో మనం ఇటువంటి కేటగిరీలో ఉండటానికి ఎల్లప్పుడూ మనం సాధన చేస్తూ ప్రయత్నించాలి. సో నెక్స్ట్ శ్లోకం చూద్దాం. 6వ శ్లోకంలో కృష్ణ భగవానుడు అర్జునుడికి ఇంకా ఏం చెప్తున్నారు. సో ఇప్పుడు అర్జునుడు ఓదార్చినాక కృష్ణ భగవానుడు ఈ విధంగా చెప్తున్నారు. ప్రభు నెక్స్ట్ స్లైడ్. ఓకే. ద్వౌ భూత సర్గౌ లోకే అస్మిన్ దైవ ఆసుర ఏవ చ దైవో విస్తరసః ప్రోక్త ఆసురం పార్థమే శృణు. ఇక్కడ కూడా మనం చూడవచ్చు రకరకాలైన వ్యక్తులు కనిపిస్తున్నారు. ఇందాక స్లైడ్ కి ఇది ఇందాక శ్లోకానికి కంటిన్యూషన్ లాగా. ఓ పృథా కుమార, ఈ లోకమునందు దైవ అసురులు అనేది 2 రకముల జీవులు కలరు. దైవులు ఉన్నారు, దేవతలు లాంటి వ్యక్తులు ఉన్నారు, అసురులు లాంటి వ్యక్తులు ఉన్నారు. దైవీ గుణములను ఇదివరకే నేను వివరంగా తెలిపి ఉంటిని. ఇక అసుర స్వభావం గలవారి గుణములను నా నుండి ఆలకింపుము. సో కృష్ణ భగవానుడు మొదటి అధ్యాయం మొదలు పెట్టగానే 3 శ్లోకాల్లో 26 లక్షణాలు దైవీ గుణాలు నేను ఇదివరకే చెప్పాను. ఇదివరకే అంటే ఈ అధ్యాయమే కాదు, మనకు 2వ అధ్యాయంలో, 3వ అధ్యాయంలో, 4వ అధ్యాయంలో, ఆల్మోస్ట్ ప్రతి అధ్యాయంలో, 19వ అధ్యాయంలో చాలా రకాలైన దైవీ గుణాలు, ఆయన యొక్క భక్తుల లక్షణాలు ఏంటో వివరిస్తూ వచ్చారు. సో ఇప్పుడు మనకి ఎక్కువ టైము ఆసురికమైన లక్షణాలు ఏంటో చెప్పడానికి ప్రయత్నిస్తున్నారు అనమాట. సో ఇక ఆసుర స్వభావం గలవారి గుణములు నా నుండి ఆలకింపుము. ఇక్కడ చూడొచ్చు మనం ఆసురిక స్వభావం కలవారు. సో శాస్త్రవేత్తలు, మోడర్న్ శాస్త్రవేత్తల్లో వాళ్ళు భగవంతులు నమ్మరు. శాస్త్రమే వాళ్ళ యొక్క సైంటిఫిక్ నాలెడ్జే ఆథెంటిక్ అనుకుంటారనమాట. భగవంతుని యొక్క శాస్త్రాల మీద వాళ్ళకు నమ్మకం ఉండదు. డబ్బు సంపాదనల లేదా వికర్మలు చేయటం, ఇవన్నీ కూడా ఆసురిక గుణములు. ఇవన్నీ కృష్ణ భగవానుడు ఇంకా ఎక్స్ప్లెయిన్ చేస్తున్నారనమాట. నెక్స్ట్ శ్లోకాల్లో చూద్దాం. ఇంకా ఏ రకాలైన దానవ ప్రవృత్తి మనము ఇక్కడ ఈ భగవద్గీత ద్వారా నేర్చుకోవచ్చు. ప్రవృత్తిం చ నివృత్తిం చ జనానా విదురాసురా న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. కృష్ణ భగవానుడు మళ్ళా చెబుతున్నారు, అసురీ గుణములు కలవారు చేయవలసినదేదియో చేయరానిదేదియో ఎరుగకుందురు. వాళ్ళకి ఏది చేయాలో ఏది చేయకూడదో తెలియదు. ఎందుకంటే వారికి శాస్త్రజ్ఞానం లేదు. శాస్త్రాలలో ఇచ్చిన విధి విధానాలేమో వారికి తెలియదు. సో వారికి తోచిన విధంగా, నాకు తోచినట్టుగా నేను చేస్తాను అన్న రీతిలో ఉంటారన్నమాట. సో వారికి చేయవలసిందేదో చేయరానిదేదో తెలియదు అనమాట. శుచిత్వం గాని అంటే వాళ్ళలో శుభ్రం అనేది ఉండదు. సదాచారం, మంచి ఆచారాలు ఉండవు. సత్యము, వాళ్ళు ఎల్లప్పుడూ సత్యము చెప్పరు. వారి యందు గోచరింపదు. సో ఇవి ఇంకొక లక్షణాలు అన్నమాట. సో ఇవన్నీ గుర్తుపెట్టుకోవాలి మనం. ఇవన్నీ శుచిత్వము, ఎల్లప్పుడూ మనం శుభ్రంగా, బోత్ ఇంటర్నల్లీ ఎక్స్టర్నల్లీ ఇందాక డిస్కస్ చేసినట్టుగా. సో ఇవన్నీ గనక మనం ఫాలో అవుతే మనకి ఈ దైవీ గుణాలు మనలో ఆటోమేటిక్ గా వస్తాయన్నమాట. సో దానవులు ఎటువంటి వ్యక్తులు, వాళ్ళకి శుచిత్వం ఉండదు. వాళ్ళు సదాచారం పాటించడం కానీ, సత్యం పలకటం కానీ, ఏది చేయాలో ఏది చేయకూడదో వారికి గోచరింపదు, వారికి కనిపించదు అని చెప్తున్నారు కృష్ణ భగవానుడు. సో 8వ శ్లోకం చూద్దాం. ఇంకా ఎటువంటి లక్షణాలు కృష్ణ భగవానుడు అర్జునుడికి వివరిస్తున్నారు. సో ఇవన్నీ మనకి ఈ రోజు కలియుగంలో మనం చూస్తూనే ఉన్నాం. మనకి ఏమీ కొత్తవి కాదు. ఈ ఆసురికమైన గుణాలు మన చుట్టూ ఉన్నాయి. సో వాటిని మనం ఎల్లప్పుడూ ఎలా రక్షించుకోవాలో మనకి ఆల్రెడీ ఈ 18 రోజుల అధ్యాయం క్లాస్ లో మనం చెప్తానే ఉన్నాం. హరే కృష్ణ మహామంత్రం ఒక్కటే మార్గము. ఇంకొక హరే నామ హరే నామైవ కేవలం కలౌ నాస్తి ఏవ గతిరన్యత. ఇంకొక గతే లేదు మనకి, ఇంకొక మార్గమే లేదు హరినామం తప్ప. అసత్యం అప్రతిష్టం తే జగదాహురీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. ఈ జగం అసత్యమనియు, ఆధారము లేదనియు, నియామకుడెవ్వడును దీనికి లేడనియు, సంగమాభిలాష చేతనే ఉత్పన్నమైనట్టు దీనికి కామము తప్ప వేరొకటి కారణం కాదని వారు పలుకుదురు. సో ఈ దానవులు ఏమంటారు? దానవులు అంటే ఈవెన్ భగవంతుని నమ్మని వాడు, ఎథీస్టులు అంటే నాస్తికులు కూడా దానవుల కిందే వస్తారనమాట. వారికి దాన ప్రవృత్తి, భగవంతుని యొక్క సుప్రీమసీని, ఆధిపత్యాన్ని వారు ఎల్లప్పుడూ అంగీకరించరన్నమాట. వాళ్ళు అంటారు ఈ జగం సత్యం, అసత్యం, జగత్ మిథ్య అంటారన్నమాట. సో ఈ జగం ఇలాగా రావటానికి ఆధారం ఏమీ లేదు, దానికి అదే వచ్చేసింది.
కొన్ని రకాలైన పదార్థాల సంభోగంతో ఈ జగత్తు నిర్మించబడింది, ఆధారం లేదంటారు. దీనికి ఒక నియామకుడు ఎవరూ లేరు, అంటే భగవంతుడు లేడు అనుకుంటారు. ఒక్క సంఘముతో మాత్రమే ఉత్పన్నమైనటివి ఇటువంటివి. కామము తప్ప, అంటే మనం ఈ లోకానికి వచ్చింది ఎంత టైం దొరికితే అంత టైము ఆనందంగా ఎంజాయ్ చేసి, అంటే లైఫ్ ఈజ్ ఐస్ క్రీమ్, అంటే ఒక ఐస్ క్రీమ్ అన్నమాట. అది కరిగిపోకముందే మనం దాన్ని ఎంజాయ్ చేయాలి అన్న భావంతో ఉంటారు ఈ ఇటువంటి దానవ ప్రవృత్తి కల వ్యక్తులు అన్నమాట. దీనికి కామం తప్ప వేరొకటి కారణము కాదని వారు పలుకుదురు. సో వారి యొక్క ఫిలాసఫీ ఎలా ఉంటుంది? దీనికి ఏది ఆధారం లేదు, దానికి అంతటే అదే సృష్టించబడింది, భగవంతుడు అనేవాడు లేడు అంటారు అనమాట. చాలా పొగరుగా, వాళ్ళు గర్వంగా అటువంటి అభిప్రాయాల్ని అందరూ. మనం ఈ క్లాస్ తీసుకున్నప్పుడు కూడా కొంతమంది మనం ఎప్పుడైతే భగవద్ధామాన్ని గురించి వర్ణిస్తామో, వివిధ రకాలైన లోకాల గురించి మనం డిస్కస్ చేసుకున్నప్పుడు ఈ నమ్మకం లేని వ్యక్తులు ఏమంటారు? అటువంటి లోకాలు ఉన్నాయా, నువ్వు చూసావా ఎక్కడైనా, వాళ్ళు చూపించగలరా చెప్పేవారు అంటారు. ఎందుకంటే వారు నాస్తికులు, భగవంతుని యొక్క ఆధిపత్యాన్ని వాళ్ళు నమ్మలేరు. సో భగవంతుడు సృష్టించిన ఈ డిఫరెంట్ లోకాల గురించి కానీ వాళ్ళకి జ్ఞానం లేకపోవటం వల్ల వారు ఆ విధంగా ఆలోచిస్తారనమాట. అహైతుకం అంటారు, వాళ్ళు ఎప్పుడు వేరొకటి కారణం కాదని వారు అనుకుంటారన్నమాట. ఇటువంటి భావనలో ఆశ్రికులు ఉంటారు, దానవులు ఉంటారన్నమాట. ఇంకొక శ్లోకం చూద్దాం, నెక్స్ట్ శ్లోకం. ప్రభు నెక్స్ట్ స్లైడ్. ఏతామ దృష్టిమవష్టభ్య నష్టాత్మానో అల్పబుద్ధయః ప్రభవంత్యుగ్ర కర్మాణ క్షయాయ జగతో హితః. ఇందులో ఉన్న ఒక ముఖ్య పదము ఉగ్ర కర్మలు. ఈ దానవ ప్రవృత్తి గల వ్యక్తులు ఉగ్ర కర్మలు చేస్తారు, అంటే చేయరాని కార్యక్రమాలు చేస్తూ ఉంటారు. ఇక్కడ మీరు పిక్చర్ లో చూస్తూ ఉంటారు అణ్వాయుధాలు కదా. మనకున్న ముఖ్యమైన ప్రాబ్లం ఈ రోజుల్లో ఇప్పుడు ఉన్నది అణ్వాయుధాలు. అణ్వాయుధాల ద్వారా మనకి పెద్ద విపత్తు పొంచి ఉన్నదన్నమాట. ఈ అణ్వాయుధాలు ఎవరు తయారు చేస్తున్నారు? దీన్ని తయారు చేయడానికి కారణం ఏమిటి? కారణం దానవ ప్రవృత్తి. నష్టాత్ములను అల్పబుద్ధులను అగు అసుర స్వభావము గలవారు ఇట్టి అభిప్రాయములనే అనుసరించుచు అహితములను జగద్వినాశకములను అగు ఘోర కర్మలలో నియుక్తులగుదురు. సో జగత్ వినాశనానికి వారు పాటుపడుతూ ఉంటారు అన్నమాట. జగత్ వినాశనం, సో జగత్తుని ఏ విధంగా నాశనం చేయాలి అన్న కొత్త కొత్త యోజనలతో వాళ్ళు ఏ విధంగా ఇంకా నాశనం చేయాలి అని. అందువల్లే మనం ఈ రోజు ఈ కరోనా వైరస్ తో ఎందుకు ఎందుకు ఇంత బాధపడుతున్నాం, మనకి ఏమవుతుందో తెలియదు, ఇంకా ప్రబలిపోతుంది. వీటన్నిటికీ కారణం ఎక్కువ మంది వ్యక్తులు దానవ ప్రవృత్తి వాళ్ళతో అన్న వ్యక్తులు ఉండటం వల్లనే. అలా కాకుండా మన యొక్క ప్రభుత్వ విధి విధానాల ద్వారా మనకందరికీ భగవద్ జ్ఞానాన్ని కనుక పంచితే, మనకున్న ఈ ధనాన్ని మన యొక్క రాజ్యాధినేతలు భగవద్గీత కానీ భాగవత సత్సంగాలకు కానీ ఉపయోగించగలిగితే ఇటువంటి అధార్మికమైన కార్యక్రమాల్ని పాలదోలవచ్చు. అప్పుడు వైకుంఠాన్ని మనం ఇక్కడే సృష్టించుకోవచ్చు. కానీ దురదృష్టవశాత్తు అటువంటి ఎక్కడా మనకి కనిపించటం లేదు అటువంటి కార్యక్రమాలు. సో ఇక్కడ ఇటువంటి కార్యక్రమాల ద్వారా అహితములు, అందరి హితమైనవి కాదు, జగద్వినాశకములు, జగత్తుని నాశనం చేసే ఘోర కర్మలలో వాళ్ళు ఎప్పుడూ ఉంటారు. ఒక చిన్న ఎగ్జాంపుల్, మనం అంతకు ముందు కూడా రాక్షసులు, హిరణ్యకశిపుడు గాని, హిరణ్యాక్షుడు గాని, రావణాసురుడు, వీరందరూ కూడా ఇటువంటి వినాశకరమైన యొక్క కార్యక్రమాల్లో నిమగ్నమై ఉంటారనమాట. ఇవి కూడా ఒక రకమైన ఆసురికమైన క్వాలిటీస్. సో ఇప్పటి నుంచి కృష్ణ భగవానుడు ఇటువంటి దానవ ప్రవృత్తి గల వ్యక్తులు వాళ్ళ యొక్క కార్యక్రమాలు ఎలాగుంటాయి, వారి కార్యకలాపాలు ఎలాగుంటాయి మనకి ఇప్పుడు చెప్తారు. అవేంటో చూద్దాం నెక్స్ట్ శ్లోకంలో కృష్ణుడు అర్జునుడికి వివరిస్తున్నారనమాట. ఇక్కడ నేను మీకు శ్లోకం లేకుండా జస్ట్ ఎక్స్ప్లెయిన్ చేసి చెప్తాను. వారి యొక్క లక్షణాలు ఇక్కడ 4 పిక్చర్స్ లో మీరు చూడవచ్చు. దానవ ప్రవృత్తి ఉన్న వ్యక్తులు చేసే యాక్టివిటీస్ ఎలా ఉంటాయి. పూరింపశక్యము కానటువంటి కామమును ఆశ్రయించి గర్వము మరియు మిథ్యాహంకారము కూడిన వారై భ్రాంతి నొందినటువంటి అసుర స్వభావులు అశాశ్వతములైన వారి ఆకర్షితులై సదా అపవిత్రులగుదురు. ఇంద్రియ తృప్తియే మానవుల ముఖ్య అవసరమని వారు విశ్వసింతురు. ఆ విధముగా జీవితాంతం వరకును వారి దుఃఖము అపరిమితముగా నుండును. వేలాది ఆశాపాసములచే బద్ధులై కామ క్రోధములందు మగ్నులై ఇంద్రియ భోగము కొరకు వారు అధర్మ మార్గము ద్వారా ధనమును గడింతురు. సో ఈ 4 పిక్చర్స్ మనం ఫాలో అవ్వాల్సిన 4 నియమాలు, 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ అంటారన్నమాట. అవి ఏంటంటే సత్యం, దయ, తపస్సు, శౌచ్యం.
భాగవతంలో ఇస్తారన్నమాట. ప్రతి మానవుడు ఈ 4 తప్పనిసరిగా 4 స్తంభాలు లాంటివి మనకి. ఒక బిల్డింగ్‌కి 4 స్తంభాలు ఎంత ఇంపార్టెంటో ప్రతి సొసైటీలో ప్రతి యుగమునందు ఈ 4 రకాలైనవి మనం పాటించాలి. అవేమిటి? సత్యం, ఎప్పుడూ నిజమే పలకడం. శౌచ్యం, శుభ్రముగా ఉండటం. అంటే ఇక్కడ చూస్తున్నాం కదా, నో మీట్ ఈటింగ్ అన్నమాట. లేదా నో ఇల్లిసిట్ రిలేషన్‌షిప్, దట్ ఈస్ కాల్డ్ శుభ్రముగా ఉండటం. దెన్ దయా అంటే నాట్ కిల్లింగ్ ఎనీ యానిమల్స్, నో మీట్ ఈటింగ్. దయా అంటే తపస్సు, అంటే ఇంటాక్సికేషన్, అంటే మత్తు పానీయాలకి అలవాటు పడకుండా ఉండటం, అదే పెద్ద తపస్సు. ఈ 4 రకాలైనవి మనం తప్పనిసరిగా పాటించాలి. ఆ 4 ఏమిటి? దయా అంటే వేరే ఒక జంతువుని చంపకపోవటం దయా. సత్యము అంటే గ్యాంబ్లింగ్, జూదం ఆడేవాళ్ళు సత్యం ఎలా పలుకుతారు? సత్యమే పలకరు. సో సత్యం అనేది ఒక స్తంభం. తర్వాత శౌచ్యం, శుభ్రముగా ఉండాలి, మంచి రిలేషన్షిప్స్ ఉండాలి, ఇల్లిసిట్ రిలేషన్షిప్. అండ్ దెన్ మీన్స్ తపస్సు, ఇంటాక్సికేషన్ కి దూరంగా ఉండాలి, అదే తపస్సు అనమాట. నో మీట్ ఈటింగ్, నో గ్యాంబ్లింగ్, నో ఇల్లిసిట్ రిలేషన్షిప్ అండ్ నో ఇంటాక్సికేషన్. ఇవి 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్. ఈ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఫాలో అవుతూ హరినామ జపం చేస్తూ శాస్త్రపఠం చేస్తే మనం తప్పకుండా భగవద్ధామాన్ని చేరగలము. సో దానవ ప్రవృత్తి ఉన్న వాళ్ళ వ్యక్తుల యొక్క కార్యక్రమాలు ఈ విధంగా ఉంటాయన్నమాట. ఈ 4 రకాలైన యాక్టివిటీస్ లోనే ఉంటారు వారు. తర్వాత చూద్దాం ఇంకా కృష్ణ భగవాన్ ఇంకే విధమైన యాక్టివిటీస్ చెప్తున్నారో మనకి. ఆసురీ స్వభావుడగు మనుజుడు ఇట్లు తలచును, ఈనాడు నా వంత ఇంత ధనమున్నది, నా ప్రణాళికల చేత నేను మరింత ధనమును పొందుదును, ఇది అంతయు నాది, భవిష్యత్తులో ఇది మరింతగా వృద్ధి నొందగలడు, అతడు నా శత్రువు, అతనిని వధించి తిని ఇతర శత్రువులు కూడా వధింపబడుదురు, నేనే సర్వమునకు ప్రభువును, నేనే భోక్తను, పూర్ణుడను, శక్తిమంతుడను మరియు సుఖిని నేనే, భాగ్యవంతులైన బంధువులతో కూడి ఉండు నేను అత్యధిక ధనశాలిని, నన్ను మించిన శక్తిమంతుడు గాని సుఖవంతుడు గాని వేరొకడు లేడు, నేను యజ్ఞములను ఆచరింతును, దానములసగుదును మరియు అట్లు వనర్చి మోదము నొందుదును, ఈ విధముగా అట్టివారు అజ్ఞానముచే భ్రాంతికి లోనగుదురు. సో మనకి ఇక్కడ ఎగ్జాంపుల్స్ కనిపిస్తున్నాయి. హిరణ్యకశిపుడు ఏ విధంగా ఆలోచించాడో, కంసుడు ఏ విధంగా ఆలోచించాడో, రావణాసురుడు సీతామాతను తీసుకువెళ్ళిపోయాడు. ఇటువంటి యాక్టివిటీస్ అన్ని దానవ స్వభావం ఉన్న వ్యక్తులు చేస్తారు. వాళ్ళు ఏమనుకుంటారు? చాలా రకాలైన యోజనాలు అన్నమాట. ఈ రోజు నా దగ్గర ఇంత ధనం ఉంది, ఇంకా భవిష్యత్తులో ఇంతకన్నా ధనాన్ని సంపాదిస్తాను, నా శత్రువులందరినీ సమూలంగా వాళ్ళని నిర్మూలిస్తాను, నేను ఈ దానాలు చేస్తాను, నాకున్న ధనంతో, నాకున్న దానంతో నేను పేరు ఇంకా సంపాదిస్తాను, ఇటువంటి భావనలో ఉంటారంట. వాళ్ళ కార్యక్రమాలన్నీ ఇలా ఉంటాయి. వాళ్ళ కార్యక్రమాలన్నీ ధనం సంపాదించడం. ఏ విధంగా ధనం సంపాదిస్తారు అని, నీతి లేని మార్గంలో, అంటే నీతివంతంగా కాదు, నీతివంతంగా కాకుండా అన్యాయమైన విధానాలతో వాళ్ళు ధనాన్ని సంపాదిస్తారనమాట. సో ఫస్ట్ మొదటి ఫోటోలో ఉన్నది హిరణ్యకశిపుడు, ప్రహ్లాదుడు. హిరణ్యకశిపుడు కూడా అంతే, ఎన్ని రకాలైన ప్రహ్లాదుడికి బాధలను గురి చేశాడు. అతను భగవంతుడిని ఎప్పుడు కూడా నమ్మలేదు భగవంతుడిని. సో ఇవన్నీ మనం చాలా రకాలైన కథలు చెప్పుకోవచ్చు, కానీ మనకున్న టైం తక్కువ వలన క్వశ్చన్ ఆన్సర్ సెషన్ లో అవకాశం వస్తే వీటి గురించి మనం చర్చించుకోవచ్చు. సో దానవ ప్రవృత్తి గల వారు ఇటువంటి కార్యక్రమాలు చేస్తారు. తర్వాత ఇటువంటి కార్యక్రమాలు చేయటం వల్ల వాడికి పర్యవసానం ఏమిటంటే, అనేక చిత్త విభ్రాంత మోహజాల సమావృత ప్రసక్త కామ భోగేషు పతంతి నరకే అశుచౌ. వారు ఈ విధంగా అనేక చిత్త విభ్రాంతులచే కలత నుండి మాయాజాలముచే బద్ధులై ఇంద్రియ భోగమునడ మిక్కుల అనురక్తి పొంది నరకమున వడుదురు. సో కృష్ణ భగవాన్ ఒక్కొక్క రిజల్ట్ చెప్పేస్తున్నారు. సో ఇటువంటి వ్యక్తులు, ఇటువంటి పనులు చేసే వ్యక్తులు ఎక్కడికి వెళ్తారని చెప్తున్నాడు కృష్ణ భగవానుడు? నరకానికి వెళ్ళవడుదురు. వారికి చిత్త విభ్రాంతితో ఉంటారు, కలత నొందుతారు, ఈ మాయాజాలంలో నుంచి బయటికి రాలేరు. ఇంద్రియ భోగమే ఎల్లప్పుడూ వారి యొక్క లైఫ్ గోల్, ఇంద్రియ భోగం. అటువంటి వారు నరకానికి వెళతారు అని కృష్ణ భగవానుడు స్వయంగా చెప్తున్నారు. తర్వాత శ్లోకం చూద్దాం. తర్వాత శ్లోకంలో కూడా మనం చూస్తామన్నమాట నరకానికి ఏమేమిటి ద్వారాలు. ఇక్కడ అహంకారం, బలం, దర్పం, కామం, క్రోధం చ సంశ్రిత మామాత్మ పరదేహేషు ప్రదిశ్వంతో అభ్యసూయక. మిథ్యాహంకారము, బలము, గర్వము, కామము, క్రోధములచే భ్రాంతులైన అసుర స్వభావులు తమ దేహమునందు మరియు ఇతరుల దేహములందు నిలిచియున్న దేవదేవుడైన నా ఎడ అసూయ గలవారై నిజమైన ధర్మమును దూషింతురు.
సో భగవంతుణ్ణి వారు ఎల్లప్పుడూ అంగీకరించరు. ఇక్కడ శిశుపాలుడు కనిపిస్తున్నాడు కృష్ణ భగవానుడు. సో కృష్ణ భగవాను యొక్క ఆధిపత్యాన్ని సహించలేకపోయాడు శిశుపాలుడు. 100 రకాలుగా ఎప్పుడైతే కృష్ణ భగవాన్ని దూషించాడో అతని శిరశ్ఛేదనం సుదర్శన చక్రంతో కృష్ణ భగవానుడు కావించాడు. ఎందుకంటే ఎప్పుడు దూషిస్తూ ఉంటాడు. కృష్ణ భగవాన్ నువ్వేంటి ఒక నువ్వు గోవుల కాపరివి, నువ్వేంటి వచ్చి ఇక్కడ సింహాసనం మీద ఎట్లా కూర్చుంటావు? ఆ యజ్ఞానికి ఆయనని అధినేతగా చేయాలని అందరూ నిర్ణయించినప్పుడు ఈ శిశుపాలుడు తనకున్న అసూయ కారణంతో, అసుర స్వభావంతో కృష్ణ భగవాన్ విమర్శించడం మొదలు పెట్టారనమాట. సో ఈ విధమైన క్వాలిటీస్ అసుర స్వభావం ఉన్న వాళ్ళు ఉంటాయి. వాళ్ళ యొక్క కార్యక్రమాలు ఈ విధంగా ఉంటాయి. దానివల్ల ఏమవుతారు? వారు వధించబడతారు. ఈ విధంగా ఇది పర్యవసానం అన్నమాట. తానాహం ద్విషతః క్రూరాన్ సారేషు నరాధమాన్ క్షిపామ్యాజ శ్రమస్సుభానా సురీశ్వేవాయోనిషు. అసూయ గలవారును క్రూరులను అగు నరాధములను వివిధ అసుర జన్మములనడి సంసార సాగమున నేను శాశ్వతముగా పడద్రోయిచున్నాను. కృష్ణ రాను రాను ఇంకా స్ట్రిక్ట్ అయిపోయారనమాట. చాలా కఠినంగా చెబుతున్నారు. ఏమని చెప్తున్నారు? ఇట్లా అసూయ గలవారు, క్రూరమైన పనులు చేసే నరాధములు ఎప్పుడూ వాళ్ళకి అసుర జన్మలే లభిస్తాయి. ఈ సంసార సాగరంలో శాశ్వతంగా ఉండాలి, వేల కొలది జన్మలు ఎత్తవలసి ఉంటుంది అని చెప్తున్నారనమాట కృష్ణ భగవానుడు. సో నెక్స్ట్ శ్లోకం చూద్దాం. నెక్స్ట్ శ్లోకం ప్రభు, నెక్స్ట్ స్లైడ్. ఆసురీం యోనిమాపన్న మూఢా జన్మని జన్మని మామ ప్రాప్యైవ కౌంతేయ తతో యాంత్యాధమాం గతిం. ఓ కౌంతేయ, అసుర యోనులు ఎందే మరలా జన్మించి అట్టివారు నన్ను ఎన్నడనూ పొందజాలక క్రమముగా అతి హేయమైన జన్మలను పతనము నొందుదురు. కృష్ణ భగవాను నరకం అన్నారు, తర్వాత రాక్షస యోనిల్లో జన్మిస్తారు అన్నారు, తర్వాత నన్ను పొందక అతి హేయమైన జన్మలలో వాళ్ళు పతనం పొందుతారు. అసుర యోనులు అందే మరలా జన్మిస్తారంట అటువంటి వ్యక్తులు. సో కృష్ణ భగవానుడు ఇవన్నీ చెప్తే మనం విని తప్పనిసరిగా మనం వీటన్నిటికీ దూరంగా ఉండి ఆయన యొక్క కృపకు పాత్రలు అవ్వడానికి ప్రయత్నించాలి. ఇది చాలా ఇంపార్టెంట్ శ్లోకం. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామః క్రోధస్తథా లోభస్ తస్మాదేతత్రయం త్యజేత్. 3 రకాలు: కామం, అది కావాలి ఇది కావాలి అని కోరికలకు హద్దు లేకపోవటం, క్రోధం, ప్రతి దానికి కోపం రావటం, లోభము, ఉన్నదంతా దాచిపెట్టేసుకుని మన కోసం, దేనికి లోభం అన్నమాట, ఇంకా కావాలి గ్రీడ్ అనేవి 3 నరక ద్వారములై ఉన్నవి. ఈ క్వశ్చన్ మీకు క్విజ్ లో రావచ్చు. నరకానికి 3 ద్వారాలు ఏమిటి? కామం, క్రోధం, లోభము. అవి ఆత్మనాశకరములు, నాశనం చేస్తాయి మనల్ని. కాబట్టి బుద్ధిమంతుడైన ప్రతి మనుజుడు వాటిని త్యజింపవేయవలను. ఏ విధంగా త్యజించగలం మనం? ఇవి చాలా కష్టం, దీన్ని త్యజించటం అంత ఈజీ కాదు. కానీ మనకున్న దివ్య ఔషధము హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ మహామంత్రం నియమబద్ధంగా ప్రతిరోజు చక్కగా భగవంతుని స్మరించుకుంటూ ఆయన కృపను వేడుకుంటూ కనుక ధ్యానం చేస్తే ఈ కామ క్రోధ లోభాలనేవి మన నుంచి చాలా సులభంగా దూరం అయిపోతాయి. సో గుర్తుపెట్టుకోండి, ఈ 3 రకాలు ఒక నరకానికి వెళ్ళే గేట్స్ అన్నమాట. 3 gates టు హెల్. సో వీటి నుంచి మనం త్యజించి వేయాలి, వీటి నుంచి దూరంగా వెళ్ళిపోవాలి. నెక్స్ట్ ఇంకొక 3 శ్లోకాలు ఉన్నాయి, 22, 23, 24. ఒక 2-3 నిమిషాల్లో ప్రయత్నిస్తాను వాటిని కంప్లీట్ చేయటానికి. ఇక్కడ చెప్తున్నారు కృష్ణ భగవానుడు 22వ శ్లోకంలో, ఏతైర్విముక్త కౌంతేయ తమో ద్వారైస్త్రిభిర్నన ఆచరాత్యత్మన శ్రేయస్త తోయాతి పరాం గతిం. ఓ కుంతీపుత్ర, ఈ 3 నరక ద్వారం నుండి తప్పించుకొనడి వాడు ఆత్మానుభూతికి అనుకూలములైన కార్యములను నరించి క్రమముగా పరమగతిని పొందగలడు. సో ఆయన మన పరమ పితామహ కృష్ణ భగవానుడు. సో ఇంత కఠిన పదజాలంతో నువ్వు నరకానికి వెళ్ళిపోతావు, నువ్వు రాక్షసు జన్మ వస్తుంది, ఇవన్నీ చెప్పారు. తర్వాత చాలా బాధ అనిపించింది అనుకుంటే కృష్ణ భగవానుడు ఏమని చెప్తున్నారు? ఏమీ పర్వాలేదు, భయపడొద్దు, మీరు దీనికి ఆత్మానుభూతికి అనుకూలమైన కార్యక్రమాలు చేసి పరమగతిని పొందవచ్చు. నరకానికి వెళ్ళవలసిన అవసరం లేదు. భగవన్ నామస్మరణతో మనం
పరమగతిని పొందవచ్చు అని కృష్ణ భగవానుడు అర్జునుడికి ఉపదేశిస్తున్నారన్నమాట. సో లాస్ట్ 2 శ్లోకాలు చూద్దాం. 23, 24 శ్లోకంలో కృష్ణ భగవానుడు మనకే వదిలివేస్తున్నారనమాట. మనం పరమగతిని పొందటానికి ప్రయత్నించాలా లేదా నరకం వైపు వెళ్ళటానికి ప్రయత్నిస్తామా, ఇవి మనకి వదిలివేస్తున్నారన్నమాట. ఈ చాయిస్ మనది అని చెప్తున్నారు. ఏమని చెప్తున్నారు? యశాస్త్ర విధిముత్సజ్ఞ వర్తతే కామకారతః నసా సిద్ధిమవాప్నోతి న సుఖం నా పరాం గతిం. శాస్త్ర విధులను త్యజించి తోచిన రీతిగా వర్తించువాడు పూర్ణత్వమును గాని సుఖమును గాని పరమగతిని గాని పొందజాలడు. సో అందుకని ఏమని చెప్తున్నారు కృష్ణ భగవానుడు? శాస్త్ర విధులను ఫాలో అవ్వండి, ఓకే, పూర్ణత్వాన్ని పొందండి, సుఖమును పొందండి, పరమగతిని పొందండి అని ఈ విధంగా మనకి ఈ శ్లోకంలో ఎక్స్ప్లెయిన్ చేసి చెప్తున్నారు. ఈ పిక్చర్ లో చూసి ఇటువంటి వికర్మలన్నిటినీ త్యజించి పరమగతిని, పరంధామం పొందటానికి ప్రయత్నించండి అని మనకు ఒక ఛాన్స్ ఇస్తున్నారు అనమాట కృష్ణ భగవానుడు. మనం ఆ మార్గం ఎన్నుకుందామా, ఈ మార్గం ఎన్నుకుందామా? ఇక్కడ ఈ బ్యూటిఫుల్ పిక్చర్ లో మనం కృష్ణుడు బలరాముడు ఇద్దరు కనిపిస్తున్నారు. ఆయన ఆశ్రమం, ఆ గురువు గారి పేరు తెలుసా మీకు? ఇలాగ టైప్ చేయండి, నేను శ్లోకం చదివేటప్పుడు. కృష్ణ బలరాములు ఉన్నారు, ఆయన వెళ్ళిన ఆయన గురువు గారి పేరు జస్ట్ టైప్ చేయండి. తస్మాత్ శాస్త్రం ప్రమాణం తే కార్యాకార్య వ్యవస్థితో జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుమిహర్షసి. వెరీ నైస్. చాలా మంది రాస్తున్నారు. సందీపని ముని ఆశ్రమానికి ఈవెన్ కృష్ణ బలరాములు కూడా వెళ్ళారు. వాళ్ళు వెళ్లాల్సిన అవసరం ఏంటి? కృష్ణ భగవానుడు పరమ నియామకుడు, ఆయనే కదా మనకు అన్ని వేద శాస్త్రాలు జ్ఞానము అంతా ఇచ్చినది. సో ఆయన వెళ్ళి నేర్చుకోవాల్సింది ఏంటి అని మనకి అనిపించవచ్చు. ఆయన ఎందుకు వెళ్ళారు? మనకి ఒక ఉదాహరణ చూపించడానికి. మనం ప్రతి ఒక్కరూ ఒక ప్రామాణికమైన గురువుని ఎన్నుకుని ఆధ్యాత్మిక మార్గాన్ని అవలంబించి పరమధామానికి చేరాలి. దానికి ముఖ్యమైనది మనం ఏం చేయాలి? భగవంతుని ఒక భగవంతుని ప్రతినిధి అయిన ప్రామాణికుడైన గురువు దగ్గరికి మనం వెళ్ళి శాస్త్ర అధ్యయనం చేయవలెను. తస్మాత్ శాస్త్రం ప్రమాణంతే. కనుక ప్రతి ఒక్కరూ శాస్త్ర నియమముల ద్వారా, శాస్త్ర నియమాలు కార్యమననేమో అకార్యమననేమో ఏది చెయ్యాలి ఏది చెయ్యకూడదు అవగాహన చేసుకొనవలెను. అట్టి విధి నియమములను తెలిసి ఏ మనుజుడు కార్యమును అనరించవలెను. సో దైవీ సంపద ఉన్న వ్యక్తులు, సత్వగుణంలో ఉన్న వ్యక్తులకి ఏది చెయ్యాలో ఏది చెయ్యకూడదో తెలుసు. కానీ దానవ ప్రవృత్తి ఉన్న వ్యక్తులకి వారు ఏది చెయ్యాలో ఏది చేయకూడదో తెలియక వాటికి అటువంటి విచక్షణ అనేది ఉండదు. విచక్షణ అనేది లేకుండా వికర్మలు చేసుకుంటూ వెళతారు. కానీ దైవీ సంపద ఉన్న వ్యక్తులకి కార్యమేమిటో అకార్యమేమిటో వారికి పూర్తిగా అవగాహన ఉంటుంది. విధి నియమాలను తెలిసి ఏ మనుజుడు కార్యమును అనరించవలెను. సో 23వ శ్లోకంలో దాన ప్రవృత్తి, 24వ శ్లోకంలో దైవీ ప్రవృత్తి గురించి చెబుతున్నారు. తద్వారా అతడు క్రమముగా ఉద్ధరింపగలడు. సో మనం ఏ మార్గం ఎన్నుకుంటాం అనేది మన పైన ఆధారపడి ఉన్నది. కేవలం మన పైనే ఆధారపడి ఉన్నది. అది ఎప్పుడో దేవుడి ద్వారా అవుద్దని కూడా మన కోసం మన ఇచ్ఛా స్వాతంత్ర్యం కృష్ణ భగవానుడు ఇచ్చాడు. ఆ స్వాతంత్ర్యాన్ని ఉపయోగించి మనం ఉత్తమమైన మార్గాన్ని ఎన్నుకోవాలన్నమాట. సో ఈ యొక్క అధ్యాయంలో కృష్ణ భగవానుడు దైవీ సంపద ఏమిటో, ఆసురీ సంపద ఏమిటో మనకి చాలా చక్కగా అర్జునుడి ద్వారా వివరించారు. ఈ రోజు గీతా పాఠం ఏమిటంటే, దాన ప్రవృత్తులను కలిగిన వారు నీచ జన్మలను పొంది భవబంధనంలో చిక్కుకొనెదరు. కావున మనం ఏం చేయాలి? దైవీ గుణములను పెంపొందించుకొని శాస్త్రానుసారము జీవనమును గడుపుతూ ఆధ్యాత్మిక పూర్ణత్వమును పొందవలెను. సో మన యొక్క పాఠం ఏమిటంటే, శాస్త్రానుసారం, శాస్త్రంలో ఇచ్చిన ప్రకారం మన జీవన శైలిని మార్చుకుంటే మనం తప్పనిసరిగా ఆధ్యాత్మిక పూర్ణత్వాన్ని పొందగలము. సో కలియుగంలో మనకి నిర్దేశించిన శాస్త్రము, యుగధర్మము నామజపము. నామజపం ద్వారా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరినామ జపం చేయటానికి ప్రతిరోజు ప్రయత్నించండి. హరినామ జపంతో మనము ఆధ్యాత్మిక పూర్ణత్వాన్ని ఈ జన్మలోనే సాధింపగలము. వేరొక మార్గం మనకి లేదు. సో నా యొక్క వినతి, ప్రతి ఒక్కరికి ప్రతిరోజు 108 సార్లు మినిమం జపం చేయటానికి ప్రయత్నించండి. మీ దగ్గర మాల లేకపోతే చేతి మీద చేయటానికి ప్రయత్నించండి, మాల ఉంటే మాల మీద చేయటానికి ప్రయత్నించండి. సో బయటకు వెళ్ళగలిగిన సువిధ ఉంటే గనక ఏదైనా పూజా సామాగ్రి ఉన్న షాపుల్లో మనకి ఈ మాల దొరుకుతుంది. సో ఈ మాల మనకి భగవద్ధామాన్ని చేరుస్తుంది అనమాట.
హరే కృష్ణ మహామంత్రం ముందు మనం పంచతత్వ మంత్రం చెప్తాం. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. అంత ముందు మనం ఎస్టిడి కాల్స్ అవి చేసేవాళ్ళం కదా. ఫస్ట్ ఎస్టిడి కోడ్ డయల్ చేస్తాం, అది పంచతత్వ మంత్రం, ఎస్టిడి కోడ్ లాంటిది. తర్వాత హరినామ జపం, భగవంతునికి కాల్ చేయటం అన్నమాట. సో భగవంతుని ఎప్పుడైతే మనం స్మరించుకుంటామో ఆయన మనకి తప్పనిసరిగా ఆన్సర్ ఇస్తారు. సో ఈవెన్ మనకి మీకు మాల కావాల్సి వస్తే మన ఇస్కాన్ మ్యాంగ్లూర్ రాధా గోవింద మందిరం వెబ్సైట్ కి విజిట్ చేస్తే అక్కడ మనకి మాలలు కూడా పోస్ట్ లో పంపిస్తారు. మీకు భగవద్గీత రెండు కలిపి తెప్పించుకుంటే పోస్టల్ ఛార్జ్ కొంచెం తక్కువ పడుతుంది. సో అక్కడ ఉన్న రేట్స్ అన్ని ఇంక్లూడింగ్ పోస్టల్ ఛార్జెస్. రిజిస్టర్ పోస్ట్ లో మీకు భగవద్గీత కానీ లేదా శ్రీకృష్ణ భగవానుడు దేవాది దేవుడు ఆ పుస్తకాలు కానీ, ఈ మాలలు పెట్టుకునే బ్యాగులు ఇవన్నీ కూడా మీకు అక్కడ దొరుకుతాయి. సో మీరు వెబ్సైట్ ని విజిట్ చేయడానికి ప్రయత్నించండి. అదే కాకుండా యూట్యూబ్ ఇస్కాన్ మ్యాంగ్లూర్ టెంపుల్ యొక్క యూట్యూబ్ సబ్స్క్రైబ్ చేసుకోండి. మీకు ఇవన్నీ కాకుండా ఇంకా ఫ్యూచర్ లో చేసే ప్రోగ్రాంలు అవన్నీ కూడా మీకు తెలుస్తాయి కాబట్టి సబ్స్క్రైబ్ చేసుకోవడానికి ప్రయత్నించండి. మరలా ఇంకొక అనౌన్స్మెంట్ ఏంటంటే జూలై 1వ తారీఖు నుంచి మరలా 2వ బ్యాచ్ 18 రోజుల్లో భగవద్గీత అధ్యయనం అనేది మనం మొదలు పెట్టబోతున్నాం. సో మీరందరూ ఎంతో శ్రద్ధగా విని మీకు అందరికీ నచ్చినందువల్ల మీరు కూడా మిగతా వారందరికీ చెప్పండి. మన వాట్సాప్ గ్రూప్ లో పోస్ట్ చేస్తాం ఆ పోస్టరు, మీకు తెలిసిన వాళ్ళందరికీ పంపించడానికి ప్రయత్నించండి. వాళ్ళు కూడా ఇంకొకసారి ఈ భగవద్గీత అధ్యయనం నేర్చుకుంటారు. సో ఇస్కాన్ మంగళూరు అని మనం వాట్సాప్ లో చేస్తున్నాము. పంచతత్వ మంత్ర కొంతమంది అడుగుతున్నారు, పంచతత్వ మంత్ర ఏంటి అని, అది చెప్తాను. ఇక్కడ డిస్ప్లే చేయాల్సింది రేపొద్దున ఒక స్లైడ్ లో డిస్ప్లే చేస్తాం, మీ స్నాప్ షాట్ తీసుకుని పెట్టుకోవచ్చు. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. జై శ్రీకృష్ణ చైతన్య అంటే స్వయంగా కృష్ణ భగవానుడు చైతన్య మహాప్రభు రూపంలో వచ్చారు, భక్తుడు రూపంలో. నిత్యానంద అంటే బలరాముడు, కృష్ణ బలరాములు, రామ లక్ష్మణులు, చైతన్య మహాప్రభు నిత్యానంద ప్రభు. వాడి నిత్యానంద ప్రభు బలరాముల యొక్క అవతారం. అద్వైత మహావిష్ణువు, గదాధర అంటే రాధారాణి, తర్వాత శ్రీవాస అంటే నారదులు వారు. ఈ పంచతత్వ మహామంత్రం ఎందుకు చదువుతామంటే మనము పంచతత్వ మంత్రం జపం చేయడం ద్వారా 3 సార్లు మాత్రమే లేదా ఒకసారి అన్న అనవచ్చు. జపం చేయడం ద్వారా వారి కృపతో మనం హరే కృష్ణ మహామంత్రాన్ని చాలా శ్రద్ధగా జపించే అవకాశం మనకి లభిస్తుంది అనమాట. వారి యొక్క దీవెనలతో మనం హరే కృష్ణ మహామంత్రం జపం చేస్తాం. సో అందుకని ప్రతిసారి మామూలుగా అయితే 3 సార్లు పంచతత్వ మంత్రం చెప్పి హరే కృష్ణ మహామంత్రం జపం చేస్తాం. సో ప్రతి ఒక్కరికి మా ఒక్క వినతి, ఒక్కసారి అయిన 108 సార్లు హరే కృష్ణ మహామంత్రం జపం చేయడానికి ప్రయత్నించండి. మీకు కనుక టైం ఉంటే 2 మాలలు 4 మాలలు. మేము ఇక్కడ చిన్న పిల్లలకు కూడా కృష్ణ క్లాసులు తీసుకుంటాం వారానికి ఒకసారి. చిన్న పిల్లలు కూడా 16 మాలలు చేస్తారు. ప్రతిరోజు స్కూల్ కి వెళ్ళబోయే ముందు 2 గంటలు 4:30కు లేసి 6:30 వరకు 16 మాలలు చేసి స్కూల్ కి వెళ్లే పిల్లలు ఉన్నారు. చిన్న 2వ క్లాస్ చదివే పిల్లలు కూడా 4 మాలలు 6 మాలలు చేస్తారు. ఏకాదశి వచ్చినప్పుడు మీరు చెప్తే ఆశ్చర్యపోతారు. ఒక చిన్న 3rd క్లాస్ చదివే బాబు 150 మాలలు అంటే పొద్దుట 7:30కు మొదలుపెట్టి జపం రాత్రి 9:30 వరకు జపం చేస్తాడనమాట ఏకాదశి నాడు. ఎందుకంటే ఆ ఏకాదశి అంత మహత్తు ఉన్నది. ఆ రోజు నేను భగవన్ నామ స్మరణ చేసుకుంటాను. చిన్నపిల్లలు కూడా ఎంతో బాగా ఈ భగవన్ నామ స్మరణ చేసుకుంటారు. అట్లాగే మన ఈ 18 రోజుల క్లాసుల నుంచి విన్న ఈ లెసన్స్ ద్వారా హరినామ జపం చేయడానికి ప్రాధాన్యత ఇవ్వండి. ఏదో విధంగా టైము స్పెండ్ ఎట్లాగోలాగా టైం మనం కనుక భగవంతుడి కోసం టైం స్పెండ్ చేస్తే మన భగవంతుడు మనకు టైం ఎయిదర్ హీ కెన్ స్ట్రెచ్ ఆర్ హీ కెన్ ఎక్స్పాండ్ టైం ఫర్ అస్. కృష్ణ కెన్ డూ దట్. సో టైం లేదు అని అనుకోవద్దు. ఏదో విధంగా టైం ఎంతో కొంత వెచ్చించి భగవన్ నామస్మరణ చేయడానికి ప్రయత్నించండి. అది కాకుండా ఇంకొక అనౌన్స్మెంట్ ఏంటంటే ఈ క్లాసులు అయిపోయిన తర్వాత మేబీ ఒక వారం రోజుల్లో భక్తి వృక్ష క్లాసులు మొదలు పెడతాం. ఆల్రెడీ చాలా మంది పేర్లు ఇస్తున్నారు, ఫామ్స్ కూడా ఫిల్ చేశారు. భక్తి వృక్షాలో మనం భగవద్గీత ప్లస్ భాగవతం 2 చదువుకుంటాం. అది కాకుండా దాంతో పాటు చిల్డ్రన్ క్లాసులు కూడా ఉన్నాయి. ఆ చిల్డ్రన్ క్లాసులు ఎలా ఉంటాయి మీకు ఒక్కసారి ఎక్స్ప్లెయిన్ చేసి చెప్తాను. ఒకటి ఏంటంటే చిన్న పిల్లలకు కూడా ఇలా భగవద్గీత 18 రోజులతో వాళ్ళకు కూడా కావాలని అడుగుతున్నారు. మన ఈ క్లాసులో రూమ్ నెంబర్ 1లో చాలా మంది పిల్లలు పార్టిసిపేట్ చేస్తున్నారు. పెద్దవాళ్ళతో సమానంగా కూర్చొని చాలా చక్కగా నేర్చుకున్నారు.
కానీ ఈసారి మేము చేయబోయే కార్యక్రమంలో చిన్న పిల్లలు కొద్ది మెటీరియల్ సింపుల్ గా స్టోరీ ఫామ్ లో ఎక్స్ప్లెయిన్ చేస్తూ 18 రోజులు వాళ్ళకి భగవద్గీతను బోధిస్తాం. సో మీరందరూ కూడా మీ పిల్లలు రిజిస్టర్ చేసుకోవడానికి ప్రయత్నించండి. సింపుల్, ఇందులో ఇంత కొంచెం ఎక్కువ మేము ఫిలాసఫీ చెప్పాము, కానీ పిల్లలకి సింపుల్ గా స్టోరీ రూపంలో వాళ్ళకి ఈ ఫిలాసఫీ అర్థం చేయాలి. ఎందుకంటే వాళ్ళకి మరలా ఇటువంటి అవకాశం రాదు. భగవద్గీతలో ఏముందో, కృష్ణ భగవానుడు ఏం చెప్పారో పెద్ద పెద్ద వాళ్ళకే తెలియంది చిన్న పిల్లలకి ఈ 18 రోజుల కార్యక్రమంలో మేము తెలియజెప్పుతాము. కాబట్టి మీ పిల్లలందరినీ ఆ ప్రోగ్రామ్ రిజిస్టర్ చేయడానికి ప్రయత్నించండి. జూలై 1 నుంచి మొదలవుతుంది. వారి టైం కొంచెం వేరుగా ఉంటుంది. ఎన్ని గంటల కంటే 5 నుంచి 6 వరకు. ఎందుకంటే కొంతమంది గృహస్థులకు ఒకే ఫోన్ ఉంటుంది. సో 5 నుంచి 6 గంటల వరకు చిన్న పిల్లలకి, తర్వాత 1 గంట బ్రేక్ లో 7 నుంచి 8కి ఇదే టైంలో పెద్దవాళ్ళకి కూడా సేమ్ ఇదే ప్రోగ్రామ్ మళ్ళా మేము రన్ చేస్తున్నాం. సో ఈ 2 కార్యక్రమాలకి మీకు తెలిసిన వాళ్ళందరికీ చెప్పి వాళ్ళందరూ కూడా అత్యధిక సంఖ్యలో ఈ ప్రోగ్రామ్ లో పార్టిసిపేట్, ఈవినింగ్ సాయంత్రం 5 గంటల నుంచి 6 గంటల వరకు చిన్నపిల్లలకి భగవద్గీత 18 రోజులు అటెండ్ అవ్వడానికి ప్రయత్నించండి. పెద్దవాళ్ళకి కూడా ఇదే విధంగా 18 రోజులు ఈవినింగ్ 7 గంటల నుంచి 8 గంటల వరకు. అదే కాకుండా ఒక ఫైనల్ ఎగ్జామ్ ఉంటుంది. 18 రోజుల క్విజ్ అయినాక 18 రోజులు మీరు ప్రతిరోజు ఒక్కొక్క క్విజ్ చేస్తున్నారు. అలా కాకుండా ఒక చిన్న ఫైనల్ ఎగ్జామ్ కూడా ఉంటుంది, చాలా సింపుల్ క్వశ్చన్స్ తో. అది కూడా మీరు ఆన్సర్ చేయవలసి వస్తుంది. అది iskonmangaluru.com కనుక వెబ్సైట్ కి వెళితే అక్కడ మీకు ఫైనల్ ఎగ్జామ్ రేపటి నుంచి పెడతారు. ఇప్పటి వరకు నేర్చుకున్నవే అక్కడ ఉంటాయి. అవన్నీ ఆన్సర్ చేయగానే మీకు సర్టిఫికెట్ జనరేట్ అవుతుంది. ఇవి అనౌన్స్మెంట్స్, ఈ రోజు యొక్క అనౌన్స్మెంట్స్. పోల్ చూద్దాం. ఈ రోజు అధ్యాయం నుంచి మనం నేర్చుకున్న విషయాల్ని ఒకసారి ఆన్సర్ చేయడానికి ప్రయత్నిద్దాం. అనిల్ ప్రభు పోల్ పెడతారా? ఓకే, 5 ప్రశ్నలు ఉన్నాయి. స్క్రోల్ చేసుకుని ఆన్సర్ చేయొచ్చు. ఈలోగా ఎవరికైనా ప్రశ్నలు ఉంటే అడగవచ్చు.